হযরতে আমেনা দাসী উম্মে আয়মনরে লইয়া আল্লাহর হাবিবরে যে সময় উট তনে লামাইয়া দিয়া খাজা আব্দুল্লাহর কবররে দেখাইয়া দিছলা, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু নবীজির বাবার কবর দেখাইয়া দিয়া, শিশু নবী কামলিওয়ালা 6 বছরর শিশু, নবীজির মায় তান সন্তানরে হযরতে খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর কবর দেখাইয়া কইছলা, "বাবা যাও, ওই যে কবর দেখরায়, এই কবরর নিচেই তুমার বাবা আব্দুল্লাহ ঘুমাইয়া আছইন।" হে মোহাম্মদ, বাবার লাগি এত পাগল অইলায়, বাবার লাগি এত বেফানা অইলায়, বাবা দেখতায়, বাবা, বাবা কইয়া চিৎকার করিয়া কান্দো, আমারে বারবার প্রশ্ন করো। আমি মায় তুমারে দেখাইয়া দিলাম, যাও তুমার বাবার কবরো গিয়া তুমি কান্দো। আমি দেখতাম চাই তুমার বাবা আব্দুল্লায় কি একটা বার তুমি মোহাম্মদরে কুলর মাঝে মায়া করি নেইন। একটু দূরে মা উম্মে আয়মন, হযরতে মা আমেনা একটু দূরে খাড়াইয়া রহমাতুল্লিল আলামিন 6 বছরর বাচ্চা নবীজিরে যখন কবর দেখাইয়া দিলা, কিতাবো লেখইন যে আমার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাবার কবরর উপরে গিয়া নবীজি কান্দন আরম্ভ শুরু করছইন। বাবা, বাবা কইয়া চিৎকার করইন। এক পর্যায়ে নবীজি বাবার মহব্বতে হযরত আব্দুল্লাহর কবরর উপরে মাটির মাঝে পড়িয়া নবীজি গড়াগড়ি বাইয়া কান্দন আরম্ভ করইন। কিতাবো লেখইন যে অউ সময় রাস্তা বায়দি যেতা মানুষ যাওয়াত আছিল, হযরতে রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 6 বছরর শিশু নবীজির কান্দন দেখিয়া রাস্তার মানুষগুলাই বাচ্চারে অর্থাৎ আমার নবীজিরে মাঝখানো রাখিয়া চতুর্দিকে মানুষ যেন খাড়া অইগেছে। মুহূর্তর মাঝে মানুষ জমা অইগেছে। এক মানষে আরেক মানষরে প্রশ্ন করে, "এই বাচ্চাটা কে? বাচ্চার অভিভাবক কে? এই বাচ্চার বাড়ি কই, ঘর কই?" কুনু জবাব নাই। আমার নবীজি কান্দিতেই আছইন, কান্দিতেই আছইন। হঠাৎ করি একজনে ডাক দিয়া কয়, "এই বাচ্চার অভিভাবক কে?" একটু দূরে খাড়া থাকা হযরতে উম্মে আয়মন আর হযরত মা আমেনা, আমার নবীজির মা আমেনা হাত উঠাইয়া কইন, "এই বাচ্চার অভিভাবক অইলাম আমি, এই বাচ্চার অভিভাবক অইলাম আমি।" হযরতে আমেনার কান্দাত এই মানুষটা, প্রশ্নকারী মানুষটা আইয়া কয়, "মা গো, মনো কিচ্ছু নিও না গো মা, এই যে বাচ্চাটা কবরর উপরে পড়িয়া কান্দের, এই বাচ্চার নাম মোহাম্মদ নায় নি?" জুরে কউক্কা সুবহানাল্লাহ। এই বাচ্চার নাম মোহাম্মদ। হযরতে আমেনা কইন, "জি, এই বাচ্চার নাম মোহাম্মদ। মা, তুমার নাম আমেনা নায় নি?" "জি, আমার নাম আমেনা।" যার কবরর উপরে বাচ্চায় গড়াগড়ি করিয়া কান্দিরা, এই কবর কি খাজা আব্দুল্লাহর কবর না নি? আমার নবীজির মায় কইন, "জি, আব্দুল্লাহর কবর।" "মা গো, আপনার বাচ্চাগুরে যত তাড়াতাড়ি পারইন, এই জমিন তনে আপনার বাচ্চাটারে লইয়া আপনে যাউক্কা গি।" হযরতে আমেনায় জিকাইন, "আপনে কে? আপনার পরিচয় কিতা? আপনে আমারে চিনইন কিলা, ই বাচ্চারে চিনইন কিলা, ই কবরর বাসিন্দারে চিনইন কিলা, আর কেনে কইন আমি ই বাচ্চা লইয়া যাইমুগি?" আল্লাহর বন্দায় উঠিয়া কয়, "মা গো, আপনে আমারে সাধারণ কুনু মানুষ মনে করইন না জানো। আল্লায় আমার সিনার ভিতরে তৌরিত এবং ইঞ্জিলর ইলিম দিছে গো মা। এই জমিনর মাঝে তৌরিত ইঞ্জিলর অসংখ্য আলিম, ইহুদি আলিম অকল আছে, যারার সিনার মাঝে তৌরিত ইঞ্জিলর ইলিম আছে, নিশ্চয় তৌরিত এবং ইঞ্জিলর ভিতরে আখেরি জামানার বর্ণনা তারা পাইছে। আর আখেরি জামানার নবীর বর্ণনা যখন পড়িলাইছে, মুহাম্মদ ইবনে আব্দুল্লাহর চরিত্র, এই শরীরর গঠন, এই বাচ্চার চেহারা, এই বাচ্চার হাত পা, সব কিছুর বর্ণনা পাইছে। মা গো, যখন এই বাচ্চাটার কান্দন আমি লক্ষ্য করছি, তখন আমি মনে মনে এই বাচ্চাটার চেহারার লগে আমি তৌরিতর লগে আমি মিলাইলাম, এই বাচ্চার চেহারার নাকর লগে আমি তৌরিতর বর্ণনা মিলাইলাম, এই বাচ্চার কান মোবারকর লগে তৌরিতর বর্ণনা মিলাইলাম, এই বাচ্চার পা মোবারকর লগে তৌরিতর বর্ণনা মনে মনে মিলাইলাম। যখন আমার সন্দেহ আইছে, তখন তুমারে আইয়া জিকাইলাম, তুমার নাম আমি জিকাইলাম, তুমার বাচ্চার নাম জিকাইলাম, যার কবরো পড়িয়া কান্দে তার কবর সম্পর্কে জানতে চাইলাম, যা জবাব পাইলাম, তৌরিতর লগে মনে মনে মিলাইয়া বুঝিলাইতাম পারছি, আমি যারে সন্দেহ করছি, অর্থাৎ এই বাচ্চা অইলা আখেরি জামানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ। এ মা, আমি ওই বাচ্চার দুশমন, এই জমিন অসংখ্য ইহুদি অকল আছে, ই বাচ্চারে চিনিলাইবো। ই বাচ্চার চিরশত্রু অইলো ইহুদি অকল। কারণ তারা চাইবো যে আখেরি জামানার পয়গাম্বরি জমিনো প্রকাশ অইবার আগে যুদি তারা এনরে জমিন তনে হরাইলিতো পারে, তে তারা নিরাপদ। কিন্তু না গো মা, যদিও ইহুদি আলিম অকলর মতো আমিও এক আলিম, ওই বাচ্চার দুশমন, চিরশত্রু, কিন্তু এই বাচ্চার কান্দন দেখিয়ার বাচ্চার চেহারা বাদি চাই আমার বড় মায়া লাগিগেছে। মা গো, ইয়াসরিবর, এই মদিনার ইহুদি অকলে খবর পাইবার আগে আগে তুমার বাচ্চাগুরে তুমি দয়া করিয়া স্থান ত্যাগ করিয়া তুমি যাওগি। তাইলে বুঝা যায়, 6 বছর বয়সো মা আমেনার লগে আমার নবীজি যে সময় বা নানার বাড়ি সফর করছলা, হউ সময় আমার নবীরে দুনিয়ার ইহুদি খ্রিস্টান অকলে, বড় বড় আলিম অকলে আমার নবীরে শেষ নবী হিসাবে প্রমাণ করছে নি না করছে না? আত তুলিয়া কও, করছে নি না করছে না? করছে নি? এখন মেসাবে যে লাখ লাখ মানষর সামনে ওয়াজ কররা, নবী 40 বছর বয়সে নবী অইছে। إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. وقال تعالى: اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا وعلى آل سيدنا مولانا محمد. اللهم صل على সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। امتوں میں بے نوا مجھ سا اور کوئی نہیں، شرمسارم اپنی دامن میں چھپا لینا مجھے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد। আলহামদুলিল্লাহ, ঐতিহ্যবাহী দুফাটিল্লা জামে মসজিদের উদ্যোগে আজকের এই মুবারক জান্নাতি ইসলামী সুন্নি মহাসম্মেলনের শ্রদ্ধাভাজন সভাপতি, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, এলাকার সম্মানিত ধর্মপ্রাণ মুসলমান বন্ধুরা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, আল্লাহ পাক পরওয়ারদিগারে আলমর কুদরতি দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে আবহাওয়ার এই প্রতিকূল অবস্থার মাঝে অত্যন্ত সুন্দর পরিবেশ, শান্তি মনে, দিনদার, মুত্তাকি, পরহেজগার, আল্লাহ প্রেমিক, নবী প্রেমিক, কোরআন সুন্নাহ, উলিয়া উলিয়া প্রেমিক ভাই বাবা অকলর লগে এই মুবারক জান্নাতি মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন। মন খুশি করি কই আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, কথা কওয়ার আর কথা কওয়া নির্ভর করে শ্রোতা অকলর উপরে। আপনারা যত মনোযোগী অইবা, আল্লায় দেখের মানুষ কম নি না বেশি একটা বিষয় নায়, কথা কইতে মন খুলিয়া কওয়া যায়। আমি অনুরোধ করমু যে ভাই অনো কুনা লইয়া বইছইন, পারলেও সামনে আও। আর ভিডিওম্যান বন্ধু অকল পারলে অভ্যন্তরে একটু সাইড করলেও কুনাত মানুষ বহুতটা বইতা পারে, যদি সম্ভব অয় আর কি। একান্ত যদি অসুবিধা অয় না, একটু কুনা লইয়া উগালাখান খালি অউক। বেশিরভাগ আগলো অইগেছে, অউ দেউক্কা তারা এক জুইতে খাড়াইছে, সম্ভব যদি অয়। যে ভাইয়াইন বাড়িয়ে ঘরে, বিশেষ করি বাজারো রাস্তাঘাটে আছে, বিশেষত আমার যুবক বন্ধু, প্রাণপ্রিয় যুবক অকলরে কইমু, পারলে কিছু একটা সময় দেউক্কা মাহফিলো। কারণ আজকে যে সুযোগ আছে, দুই দিন বাদে, একদিন বাদে এই সুযোগ আর জীবনে নাও আইতে পারে। কথাখান ঠিক নি? মাতউক্কা, ঠিক নি? ঠিক। না, আপনে জোয়ান গতিকে মনে করতা পারইন যে আপনে মরতা নায় অত সহজে। ইলা কুনু গ্যারান্টি আছে তো? যে নাই। আমার শরীলো শক্তি আছে, আমি মরতাম নায়, অলা তো কুনু গ্যারান্টি আছে? নাই। আপনে কিতা চিন্তা করবা? যত বড় দাপটওয়ালা, যত বড় শক্তিশালী, যত বড় টেকাওয়ালা, যত বড় মানুষ আপনে অইন না কেনে, মুহূর্তর মাঝে আপনার জীবনর একটা ঘটনা ঘটা অস্বাভাবিক নায়। এই মাইকো কথা কইয়ার দুসরা কথা কইতাম পারমু কি না, যদি আল্লার হুকুম না অয়। মাতউক্কা। ঠিক, ঠিক। কারণ মৌতর ব্যাপারটা তো নির্ধারিত, নির্দিষ্ট তনে ঠিক করি দেওয়া। সুবহানাল্লাহ। সুবহানাল্লাহ। 1 মিনিট আগেও অইতো না, 1 মিনিট বাদেও নায়। এর দায় আমি প্রায় মাহফিলো কই, দুনিয়াত আইবার সিরিয়াল আছে, যাইবার সিরিয়াল নাই। মাতইন না? ঠিক। পরদাদা আগে আইছইন, বাদে দাদা আইছইন, বাদে বাবা আইছইন, বাদে আমি আইছি, আমার ঘর তনে আরকজন আইছইন, এর বাদে আরকজন আইবা। হয়তো ই সিরিয়াল আছে। তো বউত দাদাইন্তর কুলো নাতির লাশ আছে না নাই? আছে। মাতউক্কা। বউত বাবার কুলো বাবার সন্তানর লাশ আছে না নাই? আছে। আছে। অবাস্তব নায়। সুতরাং আপনে যদি মনে করইন যে আমি জোয়ান, আমি মরতাম নায়, ভুল। আপনে যদি মনে করইন আপনে শক্তিশালী, মরতা নায়, ভুল। আপনে যদি মনে করইন আপনে বউত মডার্ন একজন মানুষ, শরীলর বায়দি চাইতে আপনারে বউত ফিট লাগের, আপনে কেমন মডার্ন? আমার গেছে ইলা মডার্নর ইতিহাস আছে, আপনে হুনলে থ বনি দিবা। পৃথিবী বিখ্যাত ব্র্যান্ড শিল্পী মাইকেল জ্যাকসন, তার মতো মডার্ন তো আর আপনে অইতে পারছইন না। কুনু বেটা কইতাও পারতা না অইছে। প্রতিনিয়ত যার 12 জন বডিগার্ড লগে থাকতো, 12 জন বডিগার্ড ডাক্তার পর্যন্ত লগে থাকতো। গোটা পৃথিবীরে বেটা হুনাইছিল, হে দুনিয়াত 150 বছর বাঁচতো। আল্লার ইচ্ছা অইলো জোয়ানকিত যাইতাগি। মাতইন না। ঠিক। আপনে কেমন শক্তিশালী, বাঘর দুধ খাইছইন? 13 মাস বাঘর দুধ খাইছে বাদশা সাদ্দাদে। বাঘর দুধ খাইছে, মা মারা গেছইন তক্তার উপরে সমুদ্রর মাঝে। বাঘর দুধ খাবাইয়া আল্লায় তারে 12-13 মাসে বড় করছে। 12 বছরর শিশু, টাঙ্গা জোয়ানর মতো। ইতা যেই সেই জোয়ান নায়, বহুত শক্তিশালী অকলে তার লগে আঙ্গুল ধরাইবার শক্তি পাইছে না। করতে করতে শেষ পর্যন্ত আল্লার লগে চ্যালেঞ্জ করিলিছে। নাউজুবিল্লাহ। মাত বুঝইন? এখন পর্যন্ত তার সেই জান্নাতর ধ্বংসাবশেষ আছে। 12,000 কামরা দিয়া পৃথিবীর আলোচিত স্বর্ণরৌপ্য সবতা দিয়া সুন্দর আলোচিত একটা জান্নাত বানাইছিল, আল্লার লগে চ্যালেঞ্জ করি। কামাই খাওয়া সম্ভব অইছে? বুঝিয়া থাকলে জবাব দেউক্কা, কামাই খাওয়া সম্ভব অইছে? না। আপনে কেমন শক্তিশালী, কেমন ক্ষমতা আপনার? আপনে তো পৃথিবীর বাদশা নায়, শিমাল তনে জুনুব, মাশরিক তনে মাগরিব, সূর্য যেন তনে উঠে যেনো গিয়া ডুবে, গোটা পৃথিবীর বাদশা আছিল বখতে নসর। যে বখতে নসরে বায়তুল মুকাদ্দাস ধ্বংস করছে, নাউজুবিল্লাহ। এমন শক্তিশালীও আইজকে নাই, তান কয়বরর উপরে কুত্তায় গিয়া পেশাব করলে অগুরে দূর করিয়া হরাইবার ক্ষমতাও আইজকে নাই। বুঝিয়া তাইলে জবাব দেউক্কা, ঠিক নি? এই সেহেতু আপনে চিন্তা করতে অইবো, আপনার জোয়ানি, আপনার শরীলর গেটআপ, আপনার টেকার গরমাই, জি, আপনার মডার্নত্ব, বেটাগিরি, কিচ্ছু দাঁড় ধরতো না। আমি আয়াতও পড়ছি, এটা জিকাইছি আমার ইমাম সাবে, সভাপতি সাব। আজকের বিষয় আছে নি? বলে, জি না। ও আমি আয়াতও পড়ছি। আল্লায় আমরারে এমনে নিমক হারাম কইছইন না, আমরার খাইছলতে আমরারে নিমক হারাম কইছইন। আমরার খাইছলতে আমরারে নিমক হারাম কইছইন। আমরার তনে অনেক সময় ক্ষেত্র বিশেষ একটা কুকুর আমরার চেয়ে বহুত ভালা অইযায়। আমরা অনেক সময় কুকুরর চেয়েও আরো নিকৃষ্ট অইযাই। ঠিক। মাতো মুসলমান, ঠিক নি না ঠিক না? অনেক ক্ষেত্রে আমরা কুকুরর চেয়েও নিকৃষ্ট। আপনে স্বীকার করতে বাধ্য আছেন। এটা কুকুরর মাঝে যে গুণ, অনেক মুসলমানর ভিতরে ই গুণ থাকে না অনেক সময়। ঠিক। সুতরাং ইখান আপনে খুব ঠান্ডা মাথায় বুঝতে অইবো। আমরা যে নিমক হারাম, যে জমিনো চলি, এই জমিনর উপরে আমরা খুব বেটাগিরি করি, অথচ অউ জমিনর উপরে চলতে গিয়া একগুলো মানুষ আছইন, জমিনরে খুশি কররা, আল্লারে খুশি কররা। ঠিক। মাত বুঝইন? নামাজি বন্দা যখন আল্লার ঘরো যায় আটিয়া, তখন মাটির উপরে ফাড়া মারে। সুবহানাল্লাহ। মাটির উপরে ফাড়া মারে, তখন মাটিয়ে কয়, "আল্লাহ, আমার সার্থক যে আজকে তুমার ঘরর এক মেহমান, নামাজি এক বান্দায় আমার উপরে ফাড়া মারছে। আমি জমিন ধন্য যে তুমার জিকির করনেওয়ালা আমার উপরে ফাড়া মারছে। আল্লাহ, অউ মানুষ মরিয়ারলে আমি সাক্ষী দিয়ার যে তুমার বন্দায় আমার উপরে ফাড়া মারিয়া তুমার ঘরো গেছে, তুমার বন্দারে তুমি মাফ করি দিলাও।" আবার আমরার লাখান বউত নাফরমান আছি আমরা, জমিনো আটতে সময় খুব দাপট দেখাইয়া আটি, ফাউরইন না জানো। অউ সময় জমিনে ডাকে আর কয়, "এই পয়লোয়ান, বেটাগিরি করি আমার উপরেদি আটিরায়, ঠিক আছে, আটো, তবে জানিয়া রাখিও, ইলা এক দিন আইবো, যেদিন তুমার বেটাগিরি থাকতো না। আইজ আমার মাথার উপরেদি আটিরায়, বুকুর উপরেদি আটিরায়, একদিন আমার পেটর ভিতরে তুমারে আওয়া লাগবো।" মাটিয়ে কয়, যেদিন আইবায়, যুদি ঠিকমতো আল্লার গুলামি না লইয়া আইতায় পারো, তে জানিয়া রাখিও, আমি অন্ধকার গাড়া, আমি বিষাক্ত সাপের গাড়া, আমি আগুনির টুকরার গাড়া, আমি বন্ধুহীন জাগা, আমার গেছে আইবায়, এমনভাবে তুমারে রাখমু, তুমি যুদি সেই ব্যবস্থা করিয়া না আও, তাইলে হাজার হাজার বছর এই কষ্টর মাঝে দিন কাটাইবা। মাত বুঝরা নি? এ বন্ধু, বেজার অইন না জানো, বইছইন, আল্লার দিনি মাহফিলো একটু খুশি অইয়া কিছু সময় কাটাই আমরা, আল্লায় তৌফিক দিতা কউক্কা, আমিন। আমিন। আমার কথা বুঝরা নি? এটা যেরা আটিরা রাস্তাবাদি, পারলে কিছু সময় দিনি মাহফিলো কাটাও। বাড়িত যেরা আছইন, 12 মাসও বাড়িত থাকবা, যে পারলে কিছু সময় কাটাউক্কা। আর যুদি মনে করইন না, বাড়ির দারিত বইয়া রাস্তা বায় আটি আটি বিড়িও খাইমু, ওয়াজও হুনমু, তে হুনউক্কা, অসুবিধা নাই। কারণ বিড়ি খাওয়া ঠিক থাকবো, ওয়াজও ঠিক থাকবো, আসলে চাচার কুনুটাও ঠিক নাই। ঠিক না নি? আমরার হুজুরে কইতা, বেটায় সুন্নত পালন করতে পারি, লুঙ্গি খুদিয়া মাথাত বান্ধি দিছে। ইবাদি ফরজও গেছে, ইবাদি সুন্নতও অইছে না। দুইটা কাম বাকি। এরদায় আমার অনুরোধ থাকবো, বইতে অইবো। আমার মনটা খুব বাদ লাগছে, বেজার অইন না যেন, আমার মনো খুব কষ্ট লাগছে দুরূদ শরীফর আওয়াজ শুনিয়া। কারণ দুরূদ শরীফ তো আব্দুল আহাদর ব্যক্তিগত কিচ্ছু না, দুরূদ শরীফ তো এমন একটা আফজল ইবাদত। ঠিক। জি? ঠিক, ঠিক। নবীজির শানো বন্দায় যখন দুরূদ পড়ে, ই জবান তনে বারনির সাথে সাথে গ্যারান্টি সহ আল্লার দরবারো কবুল অই যায়। শুনা ভাই, আমার কথা খানরে দিলর কান দিয়া হুনবা। আপনে দুনিয়ার অইন্য ইবাদতি করাত গেলে হয়তো কবুল অইতো পারে, নাও অইতো পারে, কিন্তু সহি শুদ্ধ দুরূদ শরীফ যুদি আপনে পড়তে পারেন, পড়ার সাথে সাথে আল্লার দরবারো কবুল অই যায়। প্রশ্ন আইবো না নি বুলে, কারণ কিতা? মাতইন না। নমাজ পড়লে গ্যারান্টি নাই, রোজা রাখলে গ্যারান্টি নাই, নাই, নাই। কবুল অইতো পারে, নাও অইতো পারে। আপনে কুনু জাতর ইবাদতি করিয়া গ্যারান্টি দিতা পারতা না, কবুল অইতো পারে, নাও অইতে পারে। নমাজ পড়াত গিয়া যুদি অনেক মানষর অজু ঠিক মতো অয় না, তাইলে তো নমাজ অইছে না নি? মাততা নায় আপনে। অজু যুদি অয় না ভাই, নমাজ অইবো তো? আমরার সমাজো বউত মানষর অজু অয় না, ইখান বিশ্বাস করইন নি? ঠিক। মাতউক্কা। অনেক মানষর অজু অয় না, ইখান মানইন নি? ঠিক, মানি। মানউক্কা। মাঘ মাইয়া শীতর দিন আইলে দেখা যায় বেটা পানির চর না, খালি চর আর খালি ফুসি ফুসি মারি দে, চাচা সেফ দিলে এফ দে দিতা। ঠিক, ঠিক, ঠিক। হওয়া মুসলমান, ঠিক নি না, ঠিক না? ঠিক নি ভাই? ঠিক। পানি চর না, তারে পানিয়ে খাইলিবো, আরে ও ইয়া খালি জাড়া মারি ফুসের খালি। মার চাচা, কুনু রকম মারি দিলে আদে। বেজার অইন না যেন। অজু অইছে না বন্ধু, অজুর মাঝে চাইরটা ফরজ আছে, যুদি চাইরোটা ফরজ ঠিক মতো আদায় অয় না, তে আপনার নামাজ অইবো তো? অইতো না। জি? নামাজো গিয়ালে যুদি যেলা মনে চায় আপনার ইচ্ছা মতো খাড়া অইতেন, তে নামাজ অইছে? ইমাম সাব গেছইন গি রুকুত, অউ সময় ভাইসাব দৌড়িয়া গিয়া হামাইছইন। আমার কথা খান বড় বড় আলিম অকলরে জিকাইন যান। ইমাম সাব গেছইন গি রুকুত, ভাইসাব গিয়া দৌড়িয়া হামাইছইন, একটা রেকাত যাইতো কি নি? আল্লাহ। লগালগ চাচা কুনা অগ্নি হনো গেছইন কি? কিওর ইনো বান্তা? অখানতা জিকাইলাম যেন রে কুনু আলিমরে। লে তহরিমা না বান্দিয়া যুদি রুকুত যাইন গি তে আপনার নমাজ অইছে নি? বেটা কইতেও পারত না, বেশি মাতলে উঠিয়া কইবো, "তুমি আনকামুল লইলা নি, আইজ 24 বছর ধরি উলাও। আইজ 60 বছর ধরি উলাও নমাজ পড়িয়া, তুমি আন্দাজি এক মেসাব পাইলে নি।" ঠিক আছে, ঠিক আছে। মাতইন না। ঠিক। কিন্তু নমাজ অইতো না, হে জানেও না ইখান যে নমাজ অইতো না। মাত বুঝরা নি? ঠিক। আমি পাও ধরিয়া কইয়ার, আমার কথা আনইন তোরা আসিয়া উড়াইন না। শুনা ভাই, এনো আমি এক দিনী ভাই হিসাবে, আমি বড় আলিম নায়, তবে আমি যেখান মাতিয়ার আল্লায় কবুল করতা, আমি খুব বুঝিয়া মাতিয়ার। চাইর রেকাত ফরজ নমাজ, আসরর, জোহরর, এশার নমাজ, ইমাম সাব খাড়া অইছইন, তিন রেকাত শেষ করিলিছইন, আমার ভাই 3 নম্বর রেকাতো গিয়া বা 4 নম্বর রেকাতো গিয়া শরিক অইছে। উঠিয়া যেন বাকি তিন রেকাত কিলা পড়তো হে জানে না। মাতইন জানো? জানে না। তারে জিকাইন জানো বুলে, "ইমাম সাবর লগে তুমি দুই রেকাত পাইলায়, আর দুই রেকাত তুমি আগে বাদ দিলাইছো, কিলা আদায় করতো?" হে বেটা সিঙ্গেল আলহামদুলিল্লাহ দি বাকি দুই রেকাত শেষ করিয়া আইছে। বেজার অইন না জানো, অনো বউত মানুষ আছে। সিঙ্গেল আলহামদুলিল্লাহ দি বাকি দুই রেকাত, অথচ তার নামাজ অইছে না। নামাজ অইছে না। হে কিতা করতো আছে বুলে, "আমার যে দুই রেকাত গেছে, পয়লাকুর দুই রেকাত গেছে, সুতরাং পয়লাকুর দুই রেকাতো ইমাম সাবে সুরা কেরাত মিলাইছইন।" ঠিক। আলহামদুলিল্লাহর লগে কেরাত মিলাইছইন, আমি হলা মিলাইয়া হউ দুই রেকাত আদায় করা লাগে। ঠিক নি না? ঠিক না? তাইলে বুঝা গেল অনেক মানষর বিভিন্ন কারণে নামাজ নাও অইতে পারে। বুঝিয়া থাকলে জবাব দেউক্কা, নামাজ নাও অইতে পারে। ইদানিং তো মাশাআল্লাহ আরো বড় বড় বাক্কা সমস্যা দেখাইছে। ভাইসাব আস্তা দিন শমশেরনগর আর নাইলে পতনউষার বাজারো চক্কর দিরা, চা খাইরা, বিচার কররা, মিটিং কররা, সবতা ঠিক আছে। ও ভাই, ইগোর ইকোটা কমারবা। অপারেটর বন্ধু, ইকোটা কমাইলউক্কা, আমি গজল গাইয়ার না, আমি মাতিয়ার কি। আমার মাত বুঝরা নি? অনাইতা বারা যারা আছইন, আপনারাও হুনুন জানো। আস্তা দিন চক্কর দিলা ভাইসাব দোকানো বাজার। নমাজো আইয়া দেখা যায় ভাইসাব টান মারি চেয়ার। জিকাইন জানো বলি। না, না। ইখান তারে আল্লাহ সাক্ষী রাখিয়া কইয়ার, আমি কেউরে টার্গেট করি কইয়ার না। আমি আমার ভাইরে শুদ্ধ আল্লাহরে কইমু। আমার বন্ধুরে জিকাইন জানো বলি, আপনে নমাজো আইয়া চেয়ারো যেন বইলা, আপনে জানইন ফরজ নামাজর কিয়াম করা ফরজ? মাতইন না। নামাজর কিয়াম ফরজ, আপনে বাধ্যতামূলক খাড়া হইতে হবে। যদি আপনে মসজিদ তনে বার অইয়া বাড়িত যাইতা পারইন, বাজার তনে বাড়িত আইতা পারইন, তে নিশ্চয় আপনে আটিতা পারইন। আর যেইন আটিতা পারইন, এইন খাড়া অইতা পারইন। মাতবা যুবক ভাইয়াইন, যেইন আটতা পারইন এইন, কউক্কা, যেইন আটতা পারইন এইন, আশা করি তান খাড়া অওয়াত কুনু অসুবিধা নাই। তে তাইন যেন আইয়াও চেয়ারো বইলা। বেটাগিরি। মাতইন না, টংশিলে ডাক দিলাইছে। অয়, অইতো নায়। লেতে চেয়ারো বইয়া নমাজো নাই। ওই, যে উজর পর্যন্ত আপনে চালাইয়া যাইতা পারবা, অত সময় পর্যন্ত আপনে ইমাম সাবর লগে রুকু সেজদা করতা। যদি দেখা যায় আপনে সেজদা দিতে গিয়া আপনার অসুবিধা অইবো, ডাক্তরে কইছে অউ কোমরর প্লেটো ধরিলে ক্ষতি অইযিবো, ই সময় আপনে সেজদা দিতা না, অউ সময় আপনে চেয়ারো বইয়া ইশারায় সেজদা দিলাউক্কা, বাকি গেলা আপনে আপনার যেলা ইমাম সাবর লগে পড়ার অলা পড়তে অইবো। ই এক কারণে তো বউত বন্ধু বাবা অকলর নমাজ যাইতেগি পারে। মাত্তা নায়। আমার তো ইতা মুখো সাজেও না, ইদানিং হুনিয়ার বাংলাদেশো বড় বড় মাহফিল অকলো বুঝিল চেয়ারো বইয়া মারি দিলা। আমি ইতা মাতিও না, কই বাবারে তারা জানে, তারা বড় আলিম, ফতুয়াও দিয়া তারা হালালও কইল। মাতইন না? আমার ইতা মাতার দ্বারা, ইতা বড় বড় বিজ্ঞ স্কলার অকল আছইন, তারা জবাব দিবা। তে আমার কত অইবো অখান? আপনে যদি খাড়া অইতা পারইন, আপনার নামাজর কিয়াম অইলো ফরজ, আপনে খাড়া অইতা। রুকু ইমাম সাবর লগে দিলে অসুবিধা নাই, আপনে দিতা। সেজদা ইমাম সাবর লগে দিলে অসুবিধা নাই, আপনে দিতা। বুলে, "আমার আত্তাহিয়াতুর বৈঠক অইলা বইতাম, ডাক্তরে নিষেধ দিছে।" ভাই, আপনে সেজদা দিয়া যে সময় বৈঠক করতা, অউ সময় আপনে চেয়ারো উঠি আপনে বাকি বৈঠক করউক্কা, আপনার নামাজ ঠিক আছে। আর এমনে যদি গিয়াও পয়লা তনে চেয়ারম্যান বনি যায়, আল্লার দোহাই শেষ রে ভাই, সবতা গেছে। শুনা ভাই, আমি কেউরে ছোট করার লাগি, ই এলাকাত কেউর লগে আমার কুনু দ্বন্দ্ব না যে বলবে, "মেসাবে আমরা গুতাইয়া যাই রে", ইলা কিচ্ছু না। আমার বউত যুবক বন্ধু অকল আছইন, মাশাআল্লাহ। তারে জিকাইন জানো, আহকাম 13 ফরজ কয়টা, মাশাআল্লাহ, অনেক ভাইয়ে পারবো, আবার অনেক ভাইয়ে পারতো না। এই 13টা ফরজর মাঝে একটা ফরজ আছে নি সাব অকল 70 টাকা। দয়া করি মাতুক্কা। ঠিক। আমার মাতে বিরক্ত অইরা নি? না, না। একটা ফরজ কিতা? 70 টাকা মানি? শরীল ঢাকিয়া নমাজ পড়া। মাতুক্কা শরীল? মাশাআল্লাহ। শরীল ঢাকিয়া নমাজ পড়ার সর্বোত্তম পন্থা আমি মনে করি সুন্নতি লেবাস। মাতুক্কা। ঠিক। পাঞ্জাবি অইলে আলহামদুলিল্লাহ ভালা, পাঞ্জাবি না শার্ট আছে, তবে আতর কবজি পর্যন্ত বা অন্তত পক্ষে কইন গুড়াটা। মাত বুঝইন না? ফতুয়া অইলে ভালা যদি কইন গুড়া থাকে। জি? 70 টাকা। আমার যে বন্ধু অকলে যুবক ভাইয়াইন্তে টি শার্ট পিন্দিয়া নমাজ পড়ইন, কইন উদলা শার্ট। আপনারে আমি অনুরোধ করমু, দয়া করি ই অভ্যাসটা লাগাতার করইন না জানো। আলিম অকলরে জিকাইন জানো, বিজ্ঞ আলিম অকল আপনারার এলাকাত আছইন নি, শমশেরনগর, মাশাআল্লাহ, ই এরিয়াত যথেষ্ট আলিম অকল আছে। অউ যে কইন উদলাইয়া আপনে নামাজ পড়লা, ইটা অইলো মাকরুহ। দয়া করি কউক্কা, ইটা কিতা? মাকরুহ। শুনা ভাই, জুরে কউক্কা, কিতা? মাকরুহ। আপনারা কয়, আমার যদি ভুল অইয়া থাকে, তে বিজ্ঞ কুনু আলিমে আমারে শুধরাইয়া দিবা। মাত বুঝরা তো? অউ কইন উদলাইয়া নামাজ পড়া অইলো মাকরুহ। আর মাকরুহর উপরে জিকাউক্কা আলিম অকলরে, যদি ইটা আপনে আমল করিলেন রেগুলার, ইটা অইযিবো মাকরুহে তাহরিমি। এগু কিতা অইবো? দয়া করি কউক্কা, মাকরুহে তাহরিমি। আর মাকরুহে তাহরিমি যে একটা, একটা হারামর পর্যায়, একটা হারামর পর্যায়। ঠিক আছে না? এটা হারামর পর্যায়। সুতরাং আমি আমার ভাইরে কইমু, ভাই, আপনে যে নামাজ পড়লা daily T shirt পিন্দিয়া, আল্লার ওয়াস্তে আপনে ই অভ্যাসটা বাদ দেউক্কা। হ্যাঁ, কুটুম বাড়ি গেছইন, বাজারো গেছইন, এক জরুরতে বার অইছইন, নমাজ পড়িতা পড়িলাউক্কা, কিন্তু ইগুতারে অভ্যাস বানাইন না যান। চেষ্টা করউক্কা নামাজর লাগি অন্ততপক্ষে কইনখান ঘুরিয়া। মাতউক্কা। রুকু সেজদা, বিশেষ করি রুকু দিতে সময়, রুকু দিতে সময় আল্লার দোয়াই বড়িছা লাখান অইন না যান। বড়িছা কিলা দেখছইন? হায় রে, ইছা মরিয়ালে কিলা দেখছইন না? ওই এমনে অই যাক কুকড়া। আপনে ইলা কুকড়া অইতা না, আপনে রুকু দিতা, অন্ততপক্ষে পিঠে আর মাথাখানে সমান থাকতো। অউ কথাখান মনো রাখইন যান। পিঠে আর মাথাখানে কিতা থাকতো? দয়া করি কউক্কা, কিতা থাকতো? সমান। একেবারে বড়িছা লাখান কুকড়া অই যাইন না যান। আল্লায় আমরারে বুঝার তৌফিক দিতা, কউক্কা আমিন। আমিন। তাইলে আমি যে কথা কইছলাম যে কুনু কুনু কারণে আমার নামাজও তো বাতিল অইতে পারে। আল্লায় কবুল করতা, আমরা আশা করি আল্লায় কবুল করতা, কিন্তু কবুল অইতো পারে, না অইতো। না অইতো পারে। ঠিক রোজার ব্যাপারটা তো অনেক কারণ থাকিতে পারে, মাততা নায়। রোজাত তো অনেক কারণ থাকিতে পারে যে আমার অউ কারণে রোজা নাও অইতে পারে, কারণ রোজা রাখিয়া খালি আপনে যদি মনে করেন আমি উপাস করছি আর আমি রোজা রাখিলছি, জি না। আপনে রোজা রাখছইন যেমনি ভাবে উপাস থাকছইন, অলা আপনে উপাসর লগে অইয়া আপনার জবান, আপনার চউখ, আপনার কান, আপনার নাক, আপনার জবান, আপনার অন্তর পর্যন্ত আপনে গুনার তনে ফিরাইয়া রাখতা। মাত মনে বুঝাইতে পারছি? ঠিক, ঠিক। এখন ইবাদি ভাইসাব রোজা, মাশাআল্লাহ, তান জমিনো আরো বেটার ছাগল পড়ি গেছে, তাইন যেতা খাড়ি দিরা, ইকনাইন হুনিয়া আরো 24 রোজাদারর কাম বাট্টি অইছে। মাত বুঝইন নি? অতএব ইটা খুব সতর্ক। বুঝা গেল রোজাও অনেক কারণে নষ্ট অইতে পারে। মাতউক্কা। আপনে কুরবানি দিরা কারে খুশ করার লাগি? আল্লারে খুশ করার লাগি দিছলা হজরতে ইব্রাহিম আলাইহিস সালামে তান ছেলেরে, নায় নি? নবী ইসমাইল আলাইহিস সালামরে। ইব্রাহিম আলাইহিস সালামর নিয়ত আছিল মনে কয় যে আমার ফুয়ারে জবো করিয়া তার কইলজা আর তিলি আমি খাইমু আর বাকিটা মানষরে খাওয়াইমু। না, নিয়ত আছিল আল্লাহ খুশ করা? আল্লাহ। মাশাআল্লাহ, নিয়ত আছিল আল্লাহ। আল্লারে খুশ করা। ঠিক আপনে অলা কুরবানি দিতে সহি নিয়ত যদি করইন, আমি আল্লারে খুশ করার লাগি দিলাম, এর দায় ইমাম সাবে কিতা পড়ইন? ইমাম সাবে কুরবানি দিতে কইন না নি, "ইন্না সলাতি ওয়া নুসুকি ওয়া মাহইয়ায়া ওয়া মামাতি লিল্লাহি রাব্বিল।" মাশাআল্লাহ। তে তো বুঝা গেল আমার সালাত, আমার নামাজ, আমার রোজা, আমার হজ, আমার কুরবানি, আমার সব কিছু একমাত্র আল্লাহ। আল্লাহর জন্য, না কিতা? ঠিক। মাশাআল্লাহ, আপনে কুরবানি দিছইন, ভালা কথা। অউ কিতা করতা বুলে, কুনু রকম চামড়া আবো আধাখান চুলাইছইন কি চুলাইছইন না, ঘরর ভিতরে তো ম্যাডামে কয়, "রে রে, কইলজা আর গুর্দা তিলি অতা দিলাও, তুমার নু কইলজাত লাগি যিবো কত অইল বাদে।" অউ দেখা যায় ইবাদি আধা চুলাইতে না চুলাইতে ইবাদি তান কইলজাত লাগিয়া আছে। মাশাআল্লাহ, দেও, খাও, কিন্তু ই কি জাত খাওয়া আরম্ভ করলো রে ভাই, সারা আনিয়া ফ্রিজর বাক্সত হারাইয়া 1 বছরর লাগি স্টক করি থই দে। আর মনে মনে কয়, "কুটুম যাইতায় পারো, আও চাচা, নিশ্চিন্তা আছি, আর গুছ লওয়া লাগতো নায়।" ইলা কিছু মুসলমান আমরার দেশো নাই? নাই তো? মনে মনে অনাইন মিলাইন জানো, এটা উত্তম পন্থা অইলো, উত্তম পন্থা অইলো তিন ভাগ। কয় ভাগ? তিন ভাগ। এক ভাগ নিজর লাগি, এক ভাগ নিকট আত্মীয়র লাগি, আর এক ভাগ এতিম মিসকিন গরিব দুঃখী মানুষর লাগি। অউ মেহমান যে নিকট আত্মীয় এইনু। মাত বুঝছো নি? ঠিক। ওটা অইলো সুন্দর বাট। ইতাত নায়, চাচা একেবারে ঠেঙ্গে লেঞ্জুড়ি আনিয়া ফ্রিজর বাক্সত ঢুকাইছে। আল্লায় মাফ করো, কুরবানি কবুল অইতো পারে। এর বাদে তো বউত বেটাইন্তর নিয়তর কারণে কুরবানি যায়গি। বেটায় কুরবানি দের আর মনে মনে করি, ইবার যদি ই এলাকাত পথ অনুসার যদি কুনু বেটায় কুরবানি দে তে আমিও দিয়ার। কারণ আমার গরুর দাম অইলো 3,62,000 টেকা। ইলা কুনু বেটায় দিরা নি, সারা শমশেরনগর থানাত পাইবায় কিনা। ই কুরবানি কামো আইবো তো? ওটা একটু চিন্তা করুন, আমি যেখান বুঝাইতে চাইছি, আপনার কুরবানি কবুল অইতে পারে, নাও অইতে পারে। আল্লায় কবুল করতার দোয়া করি। বুঝা গেল নামাজ, রোজা, কুরবানি, তেমনি ভাবে হজ, যাকাত, যত কাম আছে, সব কাম যদি কুনু না কুনু কারণে কবুল অইতে পারে, নাও অইতে পারে। না অইতে পারে। বুলে তে কবুল অইবো ইলা কুনু গ্যারান্টির কুনু আমল আছে নি? বুলে একটা আছে, একটা। ইটার নাম কিতা? দুরুদ শরীফ। এবার তা বড় করি কউক্কা, সুবহানাল্লাহ। এখন প্রশ্ন আয় না নি বুলে, কারণ কিতা ই আমল সাথে সাথে কবুল অয়? বুলে, ই আমল ইটা আমরা এমন এক কৌশলে করি, যে কারণে আল্লায় ই আমলরে সাথে সাথে কবুল করিলাইন। কৌশলটা কিতা? আল্লায় কইছইন, "ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবী।" নিশ্চয় আল্লাহ তার ফিরিস্তা অকলরে নিয়া রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীজির উপরে দুরূদ পড়িয়া থাকইন। এর বাদে কিতা কইছইন? "ইয়া আইয়ুহাল্লাযীনা আমানু", হে ইমানদারগণ, বা আমার মায়ার বান্দা অকল, "সাল্লু আলাইহি", তুমিতাইনও আমার নবীর উপরে দুরূদ পড়ো। এখন আমরা চিন্তা করছি, নবীর উপরে দুরূদ পড়তাম, আল্লায় নিজে পড়ইন, ফিরিস্তা অকল লইয়া পড়ইন, আর বার আমরারেও মায়া করি কইছইন, আমরাও পড়তাম। ও আল্লাহ, তুমার হাবিবর শান তো তুমি জানো, কারণ তুমার হাবিবর শানো তুমি কইছো, "ইন্না আ'তাইনাকাল কাউসার।" তুমার হাবিবরে তো তুমিও কইছো, "ওয়া রাফা'না লাকা যিকরাক।" তুমার হাবিবরে তো তুমিও কইছো, "ওয়া ইন্নাকা লাআলা খুলুকিন আযীম।" তুমার হাবিবরে তো তুমিও কইছো, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা।" তুমার হাবিবর শানো তো তুমিও আল্লায় কইছো, "আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা।" সুবহানাল্লাহ। তুমার হাবিবর যখন তুমি এত শান বাড়াইছো, ই নবীর শান আনমান আমি আব্দুল আহাদে আরবার কিলা কইমু? আমার তো ই তৌফিক নাই আল্লাহ। তুমি যেহেতু তুমার নবীর উপরে দুরূদ পড়লায়, তুমার ফিরিস্তা অকল লইয়া পড়লায়, আর তুমি কইরায় আমি দুরূদ পড়তাম, আল্লাহ আমি নাদান গুনাগারে কিলা পড়মু? ও আল্লাহর দয়া, আমরা এক পদ্ধতি, বুলে পদ্ধতিটা কিতা? বুলে আমরা দুরূদ পড়ি না, আমরা আল্লাহর দরবারে একটা আরজু, একটা নিবেদন করি, "আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ" অথবা "আল্লাহুম্মা সাল্লি আলা মুহাম্মদ।" এর অর্থ কিতা? হে আল্লাহ, হে আল্লাহ, ও আমরার আল্লাহ, ও আমরার দয়াল আল্লাহ, তুমার হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে আমরার পক্ষ তনে তুমি আল্লায় দুরূদ পড়ো। না বাবা, এনে বার্তা বড় করি কউক্কা, সুবহানাল্লাহ। কেনে? শান অনুযায়ী আমরা পড়ার ক্ষমতা নাই। আল্লাহ, ই নবীরে আমরা কিলা দুরূদ পড়মু? হয়তো ই দুরূদ আল্লাহর নবীর শান অনুযায়ী কুনু দুরূদই অইতো নায়, যে কারণে আমরা তুমার দরবারে পেশ করলাম। আমরার পক্ষ তনে, আমরা গুলাম বান্দা অকলর পক্ষ তনে, তুমি তুমার হাবিবর শান অনুযায়ী আমরার পক্ষ তনে তুমি আল্লাহর দুরূদ পড়িও। এর দায় গিয়া ই দুরূদ আল্লাহর গেছে সাথে সাথে কবুল অইছে। না বাবা, এন জুরে কউক্কা সুবহান। আর ই দুরূদর মর্তবা সম্পর্কে তো মাশাআল্লাহ অনেক লম্বা হাদিস অকল আছে। একবার পড়লে 10 নেকি, একবার পড়লে 10 নেকি, 10 গুনা কাটে, মর্যাদা 10 গুণ বাড়ে। ই বন্দার লাগি আল্লাহর রহমতর দরজা খুলিয়া দিলায়, বন্দার মুর্দা দিল জিন্দা অয়। বিভিন্নতা কইতে কইতে কইরা যে মানুষর মৌতর ঘাটো ইমান নসিব অয়, কবরো আল্লাহর হাবিবর লগে সহজে সাক্ষাৎ অইবো, পরিচয় অইবো, ময়দানে মাশরো ইজ্জতর সহিত তানরে উঠাই লইবো, আল্লাহর হাবিবর লিওয়ায়ে হামদর নিচে নিয়া জাগা দিয়া, নবীজির নিকটবর্তী করিয়া আল্লাহর হাবিবর উসিলায় তানরে জান্নাত পর্যন্ত পৌঁছাইয়া দিবো। সুবহানাল্লাহ। দুরূদ শরীফ। কিন্তু দুখ লাগলো, আপনারা ইনো বইয়া দুরূদ শরীফ পড়ছি, বুঝা গেছে রাইতে 3:30টা বাজে। আমার অনুরোধ, দুরূদ পড়ইন জানো, আর পড়তে দয়া করি দুইটা জিনিস খেয়াল করইন। একটা অইলো শুদ্ধ, সহি শুদ্ধ। আল্লাহর ওয়াস্তে যুবক ভাইয়াইন্তে শব্দটা করবা। কিতা অইতো? সহি শুদ্ধ। আপনে যে কুনু দুরূদ পড়উক্কা। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ, যে একটা পারইন, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম, অথবা সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম, অথবা আপনে নমাজো যে দুই দুরূদ পড়ইন, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা, যে একটা আপনার গেছে সর্বোত্তম অয়, শুদ্ধ, সুন্দর অয়, অউ দুরূদটা আপনে পড়উক্কা, সাথে সাথে আল্লাহর দরবারে কবুল অইছে। দুরূদটা পড়ইন যান। আমার অনুরোধ খান রাখবানি? বিশেষ করি কুনু বেকার যুবক যুদি থাকইন, যে জীবনে রুজি রোজগারর পথ মিলের না, বিদেশর চেষ্টা করিয়া অর না, আপনারে আমি দুইটা পরামর্শ দেই। একটা পরামর্শ অইলো, আপনে দয়া করি পাঁচ ওয়াক্তি নমাজ পড়উক্কা, আর সব নফল ইবাদতির চেয়ে সবচেয়ে বেশি দুরূদ শরীফো গুরুত্ব দেউক্কা। দেখবানে আল্লায় আপনার সব দ্বার খুলিয়া দিলাইবো। সুবহানাল্লাহ। আমার কথা আর মনো থাকবো নি? বাবা, আমি চা খাই না। আমার কথা বুঝছইন নি সাব? সম্মানিত হাজিরিন, বেজার অইন না, দেখ দুই তিন মর্তবা দুরূদ শরীফ পড়ি, এর বাদে আমি ধারাবাহিক মাত আরম্ভ। আল্লাহুম্মা সাল্লি মাওলানা محمد وعلى آل سيدنا مولانا محمد. মহব্বতে পড়উক্কা, اللهم صل على سيدنا مولانا وعلى آل سيدنا مولانا محمد. ভাগ্যে যদি থাকে রে মন, যেতে পারো মদিনায়, প্রাণ খুলিয়া সালাম দিবে দয়াল নবীর পাক রওজায়। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. মদিনারি রওজার পাশে কতই আশিক ঘুরে রে, রওজা পাকে সালাম দিয়ে মনের আগুন নিভায় রে। اللهم صل على سيدنا وعلى آل سيدنا مولانا محمد. সম্মানিত হাজিরিন, পবিত্র কালামে পাক তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। পরওয়ারদিগারে আলমে আমরারে বড় মায়া করছইন, যে কারণে আল্লায় আমরারে আল্লার ইচ্ছায়, আল্লার ইচ্ছায় আল্লায় আমরারে সৃষ্টির শ্রেষ্ঠ জাত, আশরাফুল মখলুকাত, মানব জাতির মাঝে আল্লায় আমরারে জন্মদান করছইন। কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। খুশি না বেজার? খুশি, খুশি। আমরার ইচ্ছায় না আল্লার ইচ্ছায়? আমরা মিছিল দিয়া মানুষ অইছি না আল্লায় দয়া করি মানুষ বানাইছে? অউ শেষ। আল্লার বড় মেহেরবানি যে মানুষ জাত অইলেগিও মানব জাত সফল নায়। মানব জাতর মাঝে হাজারো কোয়ালিটির মানুষ আছে। আমি অনুরোধ করমু, আমার কথাখান শুরু করছি, ধারাবাহিক বুঝার চেষ্টা করলে খুশি অইমু। হাজারো কোয়ালিটির মানুষ আছে, শত শত ধর্মাবলম্বী মানুষ আছে। প্রথমত অইলো আশরাফুল মখলুকাত মানুষ, আর মানুষর মাঝে আরবার এক গুরু মানুষ আছে সৃষ্টির শ্রেষ্ঠ, আরবার এক গুরু আছে দুনিয়ার নিকৃষ্ট। মাত বুঝইন নি বা? মানুষ শ্রেষ্ঠ, আরবার মানুষ, কউক্কা, মানুষ শ্রেষ্ঠ, আরবার মানুষ নিকৃষ্ট। মানুষ শ্রেষ্ঠ, ولقد كرمنا بني آدم, আদম সন্তানরে আল্লায় কইরা যে শ্রেষ্ঠত্ব দান করছে। আরবার ইলা কিছু কাজকর্ম আছে, কিন্তু মানুষ হিসাবে মানুষ, আতও আছে, পাও আছে, চউখও আছে, নাকও আছে, বাহ্যিক বডি মানুষর, কিন্তু আল্লায় কইরা, ইতা তো মানুষ তো নায়, أولئك كالأنعام بل هم أضل، أولئك هم الغافلون। চাইরপাই জানোয়ার, কুত্তা, বিলাই, শুয়র, মেকুর, ইতার চেয়েও আরো নিকৃষ্ট। নাউজুবিল্লাহ। প্রশ্ন আনইন যে আল্লায় যদি শ্রেষ্ঠ বানাইলা, তে আরবার মানুষ নিকৃষ্ট অইবো কেনে? লে তার কর্মগুণে। জবাব দেউক্কা, কিতার লাগি? কাজে। কাজর উপরে নির্ভর করবো ই বিষয়টা ভালা, কাজর উপরে নির্ভর করবো ই বিষয়টা খারাপ। আগেও কইছি, এখনো কইয়ার, আল্লায় দয়া করি আমরারে মানুষ বানাইছইন, আমরা মিছিল দিছি না। আরবার আল্লায় দয়া করিয়া হাজারো কোয়ালিটির মানুষর মাঝখানে আল্লায় আমরারে বড় মায়া করছইন, মুসলমান জাতিত আল্লায় আমরারে দয়া করি দান করছইন। সুবহানাল্লাহ। কেনে বুলে, ই ধর্মটা আল্লার গেছে সব সবচেয়ে প্রিয় ধর্ম। ইন্নাদ দীনা ইনদাল্লাহিল, আল্লাহর গেছে একমাত্র মনোনীত ধর্ম ইসলাম। আবার আল্লায় মায়া করছইন যে ইসলামর ভিতরে মুনাফিক আছে, দয়ুস আছে, নাফরমান মুসলমান আছে, মদখুর আছে, গাঞ্জাখুর আছে, জিনাখুর আছে, 2 লম্বর 6 লম্বর করনেওয়ালা আছে, ঠগিয়া খাওরা আছে, হালালে হারামে খাওরা আছে। আল্লাহর বড় মেহেরবানি, মুসলমানর ভিতরে যুদি কয়েক জাত থাকে, এর মাঝে সর্বোত্তম অইলো ইমানদার। আল্লায় মায়া করি আমরারে ইমানদারি দান করি দিছে। সুবহানাল্লাহ। আমার মাতখান বুঝইন জানো? ইমানদারি আমরা পাইছি না আল্লায় দয়া করিয়া দিছে? আল্লায় দয়া করিয়া দিছে। নবী কামলিওয়ালার উম্মত অওয়ার কারণে আল্লায় আমরারে দুনিয়া আখেরাতে সবচেয়ে দামি বানাই দিছে। সুবহানাল্লাহ। বড় কষ্ট লাগে, ইমানদারি বড় কঠিন এক জিনিস গো ভাই। বাহ্যিক সুরতে ইমানদার বুঝা বড় কঠিন, কারণ বাহ্যিক বিষয়র নাম ইমান নায়, ইমান অইলো ভিতরি বিষয়র নাম। মাতইন না? এটা কিছু মাত আইবো টেঙ্গা, একটু আন্দাজ করি হুনইন জানো নাই। আমি গত পরশু দিন আমার ভাইরে আমি গফ করছি। মৌলানা, বড় এক মৌলানায় ওয়াজ করের, আমার একজনে মোবাইলো দেখাই গেছে। বেটায় উঠিয়া কইলো, "আবু জেহেল, আবু লাহাবকেও কাফির বলা যাবে না, আমাদের মতো মুসলমান ছিলেন ওনারা।" আমি নিয়া কইলাম, "বড় ভালা এক কথা কইছত, কারণ ইলা আইজ পর্যন্ত কেউ কইছে না, অন্তত পক্ষে বুঝলাম যে আবু জেহেলরও কিছু বংশধর ই জমিনো আল্লায় এখনো।" মাততায় নায় মুসলমান। হাছা করি কউক্কা, আইজ পর্যন্ত ইলা কুনু বেচার মুখে হুনছইন নি? কউক্কা, কওমির কউক্কা, সরকারি কউক্কা, হক্কানি কুনু আলিমর মুখে ইতা হুনছইন নি? না। হে বেটা, ইয়া মারা হুজুর বা, তার বাপও বুঝিল গাট্টা হুজুর। ইয়া মাবুদে কইলো কিলা বা কয়, আবু জেহেল, আবু লাহাবকেও কাফির বলা যাবে না, উনারাও মুসলমান ছিল, আমাদের মতো মুসলমান ছিলেন। আমি হুনিয়া কইলাম, কথা হাছা কইছত রে বউ। আমাদের মতো মানে তার লাখান মুসলমান, আমরার লাখান নায়। কারণ আবু জেহেল তার লাখান মুসলমান অইতো পারে, আমরার লাখান মুসলমান নায়। নায়। আমরা দাবি করি আমরা গুনাহগার, কিন্তু আমরা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে মহব্বত করি। আর তুমরা মুসলমান দাবি করো, আরবার এজিদরে মহব্বত করো। মাতইন না? তে তার লগে আমার মিলবো নি ভাই? মাতউক্কা, মিলবো নি? এটা খুব, ওই যে ইদানিং আরক তুফান আইছে, হুনছইন নি? আমরার সিলেটে এক তুফান উঠছে, হুনছইন না নি? মাশাআল্লাহ, গাট্টা হুজুর, সম্মানী হুজুরে আইয়া লন্ডন তনে হায়ার করি আনছইন তান। হুজুরে আইয়া কুদরতুল্লাহ মসজিদে হুজুর বাংলা দিয়া গেছে। আমি না, বড় ভালা করছো রে, কত ভালা কাম। কারণ তুমার লাখান বড় বড় গাট্টা গাট্টা চেপটা চেপটা আলিমর বিরুদ্ধে আব্দুল্লাহ দার মাতে, না রে বাবা, আমার অত সাহস না মাততাম। তো অখান কই মহফুত, কুন আখলে বাংলা দিলায়? তুমি কুন আখলে দিলায় মুসলমানর হুয়া? একবার তা চিন্তা করলায় না যে ই জমিনো 1500 বছর ধরি যে কামটা নবীর তনে ধরি আইছে, আইজকে তুমি নয়া করি আইয়া বদলাই দিলায়। ঠিক নি না? ঠিক না? ঠিক আছে জানো। তারা মনে করে খুতবা ইগু বাংলা বক্তব্য আর খুতবা এক সমান। জি না, খুতবার লাগি কিছু শর্ত আছে। বালা আলিম অকলরে জিকাইন জানো। আব্দুল্লাহ আদে অজু করিয়া ওয়াজ করিয়ার বালা কথা, অজু না থাকলেও আমি ওয়াজ করবার সুযোগ আছে। মাততায় না বাবা, ইয়ে না, আমার মাত বুঝো না। ওয়াজ এক জিনিস, বক্তব্য এক জিনিস, খুতবা আর এক জিনিস। জুম্মার খুতবা আর এমনে ওয়াজ এক সমান নায়? না সমান? হক সমান? তে এনু বাংলা দিলাই দেবা। দে রে বাবা। মাত বুঝরা নি? আব্দুল্লাহ আদে, আপনে যুদি চাইন যাইলে যে কুনু বক্তব্য ওয়াজ গিয়া আপনে আনাউন্স দিলে অসুবিধা আছে নি? মাততা না, অসুবিধা আছে নি? বইয়া দিলে অসুবিধা আছে নি? উবাইয়া দিলে অসুবিধা আছে নি? মাতউক্কা, অসুবিধা আছে নি? যেছা মুখে চাইয়া দিলে অসুবিধা আছে নি? মাততা না, দিলে অসুবিধা আছে নি? জি না, কুনু অসুবিধা নাই। কিন্তু জুম্মার খুতবা ইলা অইতো নায়, অইতো নায়। জুম্মার খুতবা দিতে অইলে ইমাম সাবর অবশ্যই, অবশ্যই অজু লাগবো। ঠিক। জুম্মার খুতবা দিতে অইলে ইমাম সাবর আগে মুয়াজ্জিনে আজান দেওয়া লাগবো। ঠিক। মাতো মুসলমান, ঠিক না? ঠিক না? জুম্মার খুতবা দিতে অইলে ইমাম সাব মুসল্লি অকলর মুখা খাড়া অইতে অইবো। ঠিক। জুম্মার খুতবাত নবীর উপরে দুরুদ পড়তে অইবো, আল্লাহর হামদ সানা গাইতে অইবো, জুম্মার খুতবার মধ্যখানো বইতে অইবো। ইলা কিছু শর্ত আছে নি না নাই? আছে। হাত তুলিয়া কও মুসলমান, আছে নি না নাই? তে করছে কিতা আইয়া?" বেটা মাতো না নে, বুলে, "মাততায় কিলা, যে সেফটা মোল্লা। হায়ার করিয়া আনছইন তার বেটারে হবায় তুন।" কই নিয়া পৌঁছার চিন্তা কররা। তার গেছে সবতা এক সমান। আমি হুনিয়া কইলাম, "ও সবতা এক সমান যখন, তে আর বিয়া করলে কেনে বেটা? তোর মা যেতা তোর বউ অতা এক সমান বানাইলা।" মুসলমানর পুয়া অতা কিতা কয়? আফসোস লাগে বাবাই। কউক্কা, ই সমাজো যথেষ্ট সুন্দর অইয়া আমরার, যদিও অনেক বিষয়ে আপনার লগে আমার মতর বিরুদ্ধতা আছে, কিন্তু ই বিষয়গুলা লইয়া আইজ পর্যন্ত আমরার মাঝে কিছু লাগছে না? কউক্কা, লাগছে নি যাও? ঈদর খুতবা লইয়া, ঈদর তাকবীর লইয়া, ইতা লইয়া আইজ পর্যন্ত কুনু বেতনা আইছে নি? অউ যে নয়া এক একটা আনিয়া হাজির করে। কউক্কা জানি জরুরতটা কিতা আছে? আল্লায় আমরা ইতা ফেতনার তনে হেফাজত করতা, কউক্কা আমিন। ও যুবক ভাইয়াইন, আল্লার দোয়াই দিয়া কইয়ার বা একটু সতর্ক চলিও। আমরা তো হুজুগে বাঙালি, যেতা দেখি অতাত লগ ধরি দেই। দেশাবে কইতা নানি একটা কথা, বুলে, "আমার সিলেটর মুসলমানগুইন, সিলেটর মুসলমানগুইন, সুজা সাজা মুসলমান, যে গাই দেখো, গাইর বান্দো গিয়া আন্দাজে ছুয়া আরম্ভ করি দেয়।" আল্লার দোয়াই দিয়া কইয়ার, যেছাগুর লগ ধরিও না ভাই, একটু বুঝিয়া লগ ধরিও। অউ যেগিয়ে অউ যে বাংলা খুতবা দিছে বা, অউ অগুর দলর হগ্গে এদিন কইলিলো, আবু জেহেল, আবু লাহাবরে কাফির কওয়া যাইতো না। নাউজুবিল্লাহ। নাউজুবিল্লাহ কইতা নায় নি? আবু জেহেল, আবু লাহাবরে কাফির কইতা নায়, তার বাপরে কাফির কইতাম নি আমরা? কেগুরে কইতা? আফসোস। আল্লায় আমরারে হেফাজত করতা, কউক্কা আমিন। সোনা ভাইয়াইন, আমি দুশমনি করিয়া কইয়ার না, ইগনাইন তা আমরা দিনি ভাইয়াইন হিসাবে, মুসলমান হিসাবে আপনারার ই ব্যাপারে জানানি উচিত নি না উচিত না? মাতউক্কা, উচিত নি? অনেক মানষে ইতা জানে না বা। অনেক মানষে ইতা জানে না, কারণ তার বেটার সুরত দেখলে বুঝা যাইবো, মনে অয় অউ সিদরাতুল মুনতাহা তনে জিব্রাইল এলাম মনে অয়। ইলা আব্বা জুব্বা তুব্বা কুব্বা নাকে মুখে আইয়া রুমাল উমাল দিয়া বেটিন্তর লাখান ঘুমটা উমটা দিয়া আইয়া বইবো। কথা ঠিক নি না ঠিক না? ইটা খুব সতর্ক। আল্লায় আমরারে হেফাজত করতা, কউক্কা আমিন। আমিন। না, এরা ইতা নায়। আছইন। আমার অনো উবা রে ভাই। অনো উবা, এক সেবে উবাইছো। চান্সে না, মাহফিলর বারা যেরা উবা আমি বুঝি, তারা এক সুযোগে দূর তনে ওয়াজও হুনলো, লগে বিড়িও খাইছে। কিতা করবো, তার বেটা বুঝে উবাইছে তো। ভাই, যেলা সেবে উবাইছে উবা। সম্মানিত হাজিরিন, আকু আমি যে মাতখান শুরু করছিলাম, আল্লায় আমরারে বড় মায়া করছইন। দয়া করি কউক্কা, আল্লায় আমরারে কিতা করছইন? মায়া করছইন। এক নম্বরে আল্লায় সৃষ্টির শ্রেষ্ঠ জাত মানব কুলো জন্ম দিছইন। দুই নম্বরে ই জমিনর মাঝে আল্লায় আমরারে আল্লার মনোনীত ধর্ম ইসলাম দিছইন। জুরে কউক্কা সুবহানাল্লাহ। তিন নম্বরে আল্লার সৃষ্টির শ্রেষ্ঠ মহামানব নবী কামলিওয়ালার উম্মত আমরারে বানাইছইন। সুবহানাল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ। চাইর নম্বরে আল্লার মনোনীত আসমানি সমস্ত কিতাব অকলর মাঝে সর্বশ্রেষ্ঠ কিতাব আল্লায় আমরার নবীর মাধ্যমে আমরারে দান করছে। মাত বুঝইন জানো? এই যে নিয়ামতগুলা, কিতা রে ভাই, না কিতা অইছে? হে চিল্লায়। ভাই, ভাই, মাতিও না বা। না, জোর করি না। মাতিও না জানো, দয়া করি একটু বক ভাই। সম্মানিত হাজিরিন, আমার কুনু মাত লইয়া কুনু মাত অইলে রে ভাই, দূরই মাতিস না, কান্দাত আইয়া কইস। আর মুই বেটাও আইছি না, হউ আফ্রিকাত না, আমিও সিলেটি। এটা কিছু জিকাইলে মোরে সামনে জিকাইলে কুনু অসুবিধা নাই, আছে না নি? মানুষ হিসাবে আমার ভুল অইতে পারে। কেউ কইতে পারে বুলে, "আব্দুল্লাহ দে আন্দাজে মাতিয়া যায়।" বাবা, অনো বইয়া যদি প্রমাণ দিতাম পারি না, তে কান কাটিয়া রাখিলাইস। কান কাটিয়া রাখিলাইস। অনো বইয়া প্রমাণ দিমু, আমার টাইন সেফটা মোবাইল না থাকলে ইনো মোবাইলর অভাব নাই। মাতইন না? অনো ঘরে ঘুরে এক মাতে মাতে উঠিয়া জিকাইছিলাম বুলে, "উতা বার করো", লগালগ আমার ইন বার করি দিছে। এটা খুব সতর্ক। আজকাল মিডিয়ার যুগ। জি, আপনে এক কথা কইলে এই কথার প্রমাণ থাকতে অইবো। আমি যে কইলাম, বেটায় কইলো সজ্ঞানে আবু জেহেল, আবু লাহাবরে কাফির কওয়া যাইতো নায়। আমাদের মতো মুসলমান ছিলেন। আমি মনে কইলাম, "জি আছে। তুমার লাখান আছলা রে পুত, আমরার লাখান। আমরার লাখান।" এখন যদি কেউ যদি দরদি অইয়া কয় বুলে, "ইলা মিছা মাতলা কেনে?" বুলে, "তে আয় রে ভাই, দেখ, মিছা মাতছি না হাছা কইছি।" ঠিক নি? এর দায় আল্লার ওয়াস্তে খুব সতর্ক। সম্মানিত হাজিরিন, এক নম্বরে আল্লায় মানব কুলো জন্ম দিছইন, কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। খুব বিষয়টা স্বাভাবিক না বহুত কঠিন? জি, কঠিন। কারণ যে হিয়াল আছে, তারে যদি কই, বলে, "তুই দুনিয়াত আইছলে কিতার লাগি?" বিলাইরে যদি কই, বলে, "তুই দুনিয়াত আইছলে কিতার লাগি?" হাছা করি কউক্কা, বিলাই, হিয়াল কউক্কা, সৃষ্টির অইন্য প্রাণী কউক্কা, সারার মাঝ তনে আল্লায় মানুষ জাতিরে ইজ্জতি বানাইছে না নি? মাতউক্কা। সবচেয়ে শ্রেষ্ঠ জাতি মানুষ নায় নি? মানুষ। সুতরাং ই দিক তনে আল্লার দয়া আমরার উপরে সবচেয়ে বেশি। আমরা মিছিলও করছি না, মিটিংও কইছি না, চাইছিও না, আল্লায় আমরারে মানুষ বানাইছে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আর মানুষ অইয়া শ্রেষ্ঠ শেষ নায়, মানুষর মাঝে হাজারো কোয়ালিটি, হাজারো ধর্মাবলম্বী থাকতে পারে, এর মাঝে আল্লার মনোনীত ধর্ম ইসলাম আমরারে দিছে। আর ইসলাম ধর্মর ভিতরে থাকিয়াও শেষ নায়, ইসলামর ভিতরে বউত জাতর মুসলমান, কারণ অউ যে বেটা আবু জেহেলরেও যে বেটা মুসলমান কর, হে বেটার বাপে উঠিয়া কইছিল, হজরত এজিদ রাদিয়াল্লাহু তাআলা আনহুর কুনু দুষ নাই। আমি কয়েক বছর আগে হুনিয়া কইছিলাম, আরো কয়েকদিন বাদে কইলা, হজরত আবু জেহেল রাদিয়াল্লাহু তাআলা কইতে পারবে, কারণ কইয়া কইয়া অভ্যাস তো। মাতরা নি? সুতরাং ই দিক তনে হিসাব করলে হে বেটা মুসলমান দাবি করে, মাত্তা নায়। তারও তো লেবাস মুসলমানর, তার মাথার টুপি আছে, পাঞ্জাবি আছে, সুতরাং হেও মুসলমান। তাইলে ই মুসলমানর কোয়ালিটিত আল্লায় আমরারে ফালাইছইন না? না। মাত্তা নায় সাব অকল। যে মদ খায়, ইলাও তো মুসলমানর মাঝে বউত মদখুর আছে, আছে। বউত গাঞ্জাখুর আছে, বউত জিনাখুর আছে, আছে। বাটপার আছে, আছে। ডাকাইত আছে। মাতউক্কা। নবীরে নিয়া কটাক্ষকারীও মুসলমান আছে। কউক্কা। আছে। নবী অকলর দুষ ত্রুটি বয়ান কররা মুসলমানও আছে। আছে। আল্লায় যেন ইতাত আমরারে ফালাইছে না, ইটা আল্লার দয়া নায়? দয়া। আত তুলিয়া কউক্কা একবার। ইটা আল্লার দয়া নায়? দয়া। বড় আলিম অইয়া ওয়াজো উঠিয়া কর, বড় আলিম অইয়া ওয়াজো উঠিয়া কর, নবীগণ কি গুনা করেন নাই? নাউজুবিল্লাহ। আফসুস। বলে, কিলা করলা? বলে, আদম আলাইহিস সালামকে আল্লাহ নিষেধ দিলেন, তুমি এই গাছের কাছে যাইও না, এই গাছের ফল খাইও না। আদম যখন খাইলেন, তাইলে কি গুনা হলো না? বুঝরা নি? মেসাব কত বড় জ্ঞানী মেসাব। আমি কইলাম, "রে মামু, তুমি তো শয়তান তনে আরো তিন পাও আগুয়াই গেছো।" অখান তারা আখলো ধরের না। কেউ যদি কুনুদিন প্রশ্ন করিয়া আখতাইলতে চায়, বলে, "আদম আলাইহিস সালামে গুনা করছইন", আপনে অউ জবাব অখান মনো রাখইন জানো, যুবক ভাইয়াইন্তরে কই, অখান মনো রাখইন জানো। সমস্ত নবী রসুল অকল নিষ্পাপ, ই কথার উপরে আমরা একমত আছি নি? দয়া তুলিয়া কও, আছি নি? সমস্ত নবী রসুল অকল নিষ্পাপ, কুল্লু আম্বিয়াউ মাসুমুন, সমস্ত নবী রসুল অকল নিষ্পাপ। সুবহানাল্লাহ। ইখান বিশ্বাস করইন তো? আল্লায় তারার আগর পিছনর সমস্ত গুনা খাতা তনে আল্লায় তারারে হেফাজত করিলাইছইন। সুবহানাল্লাহ কইন না। মাত বুঝাইতে পারছি তো? এখন যদি কয় আদম আলাইহিস সালামে গুনা করেন নাই, বলে না, করছইন না। কউক্কা, কিতা কও? করছইন না? কউক্কা, করছইন নি? না। হে তো যুক্তি দেখাইবো, বলে আদম আলাইহিস সালামরে আল্লায় নিষেধ দিছইন, ই গাছর কান্দাত যাইও না, ই গাছর ফল খাইও না। তখন আল্লার নিষেধ ভঙ্গ করিয়া গেলা, তে তো নিশ্চয় গুনা অইছে। বলে না, অখানো গুনা নায়। কউক্কা, অখানো কিতা নায়? গুনা নায়। জুরে কউক্কা, অখানো কিতা নায়? গুনা নায়। গুনা নায়। ই বলদে জানে না, ই বলদে জানে না গুনা কুন জাগাত কামাই করইন আর নেকি কুন জাগাত কামাই করইন। এই যুবক ভাই, এনে কথাখান মনো রাখিও। গুনা কামাই করার জাগার নামও দুনিয়া, নেকি কামাই করার জাগার নামও দুনিয়া। দুনিয়াত যদি কেউ কর্ম বালা করে, নেকি অইবো, দুনিয়াত কেউ কর্ম খারাপ করবো, গুনা অইবো। বেহেস্তর ভিতরে কুনু নেকির কাম করিয়া নেকিও অইতো নায়, দুজখর ভিতরে কেউ কুনু গুনার কাম করিয়া কুনু গুনাও অইতো নায়। অখন বালা করি জানিও খান। আদম আলাইহিস সালামর ই ঘটনা ইখান কুন জাগাত ঘটছিল? পাত্তা নাই। কুন জাগা? বেহেস্তো। হিনো গুনা নেকি করার জাগা না। বলে, "তে ইখান কিতা?" বলে, "যেখান করিয়া যাইবা, অখানর ফল ভোগ করার জাগা অইলো, যদি বালাখান করিয়া যাও তে বিনিময় জান্নাত, আর যদি খারাপখান করিয়া যাও তে বিনিময় জাহান্নাম।" কথাখান ঠিক নি? হিনো কামাই করার জাগা না, কামাই অনো। আদম আলাইহিস সালামর পাও পিছলিছিল কুন জাগা? অনিচ্ছাকৃত সত্ত্বে ই দুর্ঘটনা ঘটছিল কুন জাগা? বেহেস্তো। এক কথা মনো থাকে জানো, আদম আলাইহিস সালামে ইচ্ছা করিয়া গুনা করছইন না, আল্লার কথা অমান্য করছইন না, অনিচ্ছাকৃত সত্ত্বে পাও পিছলিছিল। আমরার সিলেটি ভাষায় কয় পিছলা খাই দিছে। অনিচ্ছাকৃত সত্ত্বে একটা দুর্ঘটনা ঘটি গেছে, ইচ্ছায় নায়, অনিচ্ছায়। আবার ইটা আল্লার একটা কৌশল, আল্লায় বান্দারে দুনিয়াত পাঠাইতা। জুরে কইন সুবহানাল্লাহ। আমার মাত মনে হয় কঠিন অই যার বেশি। পয়লা আপনারা কউক্কা চাইন, আদম আলাইহিস সালামরে আল্লায় বানাইছলা বেহেস্তো চিরকাল রাখার লাগি না দুনিয়াত পাঠাইবার লাগি? وإذ قال ربك للملائكة إني جاعل في الأرض, মাশাআল্লাহ, খলিফা। আল্লায় তো বানাইবার আগে যে মিটিং করছইন, হকটা তো সিদ্ধান্ত নিছইন, বানাইয়া কানো পাঠাইতা? জুরে কইতে অইবো। দুনিয়াত। সুতরাং বানাইয়া রাখছইন কিছুদিনর লাগি বেহেস্তো, কউক্কা কিছুদিনর লাগি বেহেস্তো। আর হনো গিয়া আল্লায় একটা সিগন্যাল দিয়া রাখছইন, অখান করিও না। কথা বুঝইন জানি? ঠিক। আপনে আপনার বাচ্চারে অত দামি একটা জিনিসর কামো দিলা, দিয়া কইলা, "বাবা, সুজা যাইবায়, সুজা আইবায়, মনো রাখিও জিনিসটা আমার বউত মূল্যবান জিনিস।" কুনু কারণে যুদি দুর্ঘটনা ঘটি যায় অনিচ্ছাকৃত সত্ত্বে, ইগুর লাগি বাচ্চার অপরাধ কিতা আপনে ধরবা কউক্কা? সাপোজ বাস্তবতার খাতিরে কই, আপনে ডিম চাইরার লাগি পাঠাইছইন আপনে বাজারো, দিয়া কইলা, "বাবা, মেহমান আইছইন, তাড়াতাড়ি আইও।" হে বেটা যাইতে আইতে উড়াউড়ি করিয়া যুদি আছাড় খাইয়া ডিম চাইরো আলিরে যুদি কাম বাট্টি করিলায়, ইগুন তার দুষ তো? হে কর, "আব্বা, আমি কইতাম পারি না, দৌড় দিছি, পিছলা খাইয়া কই গেছে ডিম, আমার কাপড় গলাত, আমার কাপড় গলাত গেছে গি বাবা।" ইচ্ছা করি ফালাইয়া ভাঙছে না অনিচ্ছা? অনিচ্ছা। অউ আমি কইলাম না যে পাও পিছলা মানি অনিচ্ছাকৃত সত্ত্বে একটা স্লিপ অইছে। হযরতে আদম আলাইহিস সালামর ই ঘটনাখান অনিচ্ছাকৃত সত্ত্বে, তাও শয়তানে প্ররোচনা করিয়া, লম্বা ঘটনা, শয়তানে চক্রান্ত করিয়া হযরতে হাওয়ারে পয়লা ক্যাচ করছে, এর বাদে হাওয়ার মাধ্যমে হযরতে আদমরে গুন্দুম খাবাইছে। মাত বুঝইন জানো? ইকটা ইচ্ছা করিয়া না অনিচ্ছা করিয়া? অনিচ্ছা। অনিচ্ছাকৃত। অনিচ্ছাকৃতভাবে যে দুর্ঘটনা ঘটছে, ইকটার লাগি আদম আলাইহিস সালামে আল্লার গেছে মাফ চাইছইন নি না চাইছইন নি? মাতউক্কা, চাইছইন নি? অবশ্যই চাইছইন। আর আল্লায় আমার নবীজির উসিলায় ক্ষমা করিয়া দিছইন নি? দিছইন। কিন্তু হে আইজকে আইয়া দুষ তুকার কর, নবী আদম কি দুষ করেন নাই? মাত বুঝাইতে পারছি না, মাত বুঝাইতে পারছি না। এক। দুই নম্বরে অইলো, ইচ্ছা ছাড়া যুদি কেউর কুনু কথা ঘটনা ঘটি যায়, তাইলে ইকটা দুষ অয় না, অখান মনো রাখইন যেন। আপনারা যে রোজা মাসো রোজা রাখইন নি, রোজা ইগুন রাখা কিতা? না বাবা, এন মাতইন না বা। জুরে কউক্কা কিতা? ইচ্ছা করিয়া যুদি একটা রোজা ভাঙ্গিলাইন, আদায় পাইলিছইন তো? না। না, কয়টা বিপরীতে রাখা লাগবো? মাশাআল্লাহ, ফতুয়া জানা আছে বা। 60টা, কউক্কা কয়টা? একটা ছাড়লে 60টা গলাত লাগছে। হি 60টা তনে আরো একটা যুদি ছাড়ি দেও চাচা, আরো 60 গলাত। কথা বুঝইন জানো, কথা বুঝইন জানো। বুঝা গেল ইচ্ছা করি একটা ছাড়লে 60টা গলাত লাগে। কিন্তু আপনে 11 মাস খাইছইন জোহরর নামাজ পড়িয়া ভাত, জোহরর নামাজ পড়িয়া মসজিদর তনে আইয়াউ দেখছইন যে চাচি আম্মায় বা আপনার বিবিয়ে আপনার লাগি ভাত টেবিলো রাখিছইন, কারণ ডেইলিকুর রুটিন আপনার জোহরর নামাজ পড়মু, আমার ভাত রেডি পাইতাম, এতে শাক অউক, ডাইল অউক, যেটা অউক। 11 মাস আপনে খাইছইন জোহরর নামাজ পড়িয়া ভাত, আইজকেও জোহরর নামাজ পড়িয়া আইছইন, কিন্তু আপনার মাইন্ডো নাই, আইয়া দেখছইন বাচ্চাইন্তে ভাত খাইরা, লগে অইয়া আপনেও বই গেছইন প্রতিদিনর অভ্যাস অনুযায়ী। বইয়া মোটামুটি খাইয়া এক তিন পাওয়া খাইলিছইন। খানি প্রায় শেষ পর্যায়ে, অউ সময় ম্যাডাম বাথরুম তনে বারইয়া দেখছইন হুরুতাইন্তর লগে, বাচ্চাইন্তর লগে আপনেও টেবিলো মাশাআল্লাহ টুকটাক অইয়া খাইরা। বিচারির এক আতো আছিল বালটি কাপড় চোপড় ধোয়া, এক আতো আছিল মনো করলাউক্কা টাওয়াল টুয়াল, সবতা সেফটা করি ফালাইয়া বেটিয়ে মাথাত আত দিয়া কয়, "ই কিতা করলায় গো, তুমি নু রোজা?" মাত মনো কয় বুঝাইতে পারছে না। স্বামীরে স্ত্রীয়ে কইরা, "ই কিতা করলায়, তুমি ভাত খাও কি, তুমি নু রোজা?" বেটায় তালুয়ে জিবরার লাগি গেছে, "ইন্না লিল্লাহ, আইজকে তো আমি রোজা।" মাত বুঝইন জানো? মুফতি অকলরে জিকাইন জানো, ফতুয়া আনইন জানো, বড় বড় মুফতি সাব অকলর গেছ তনে, যুদি ই সময় ই রোজাদার বন্দায় মুখো যেগুইন আছে, ভিতরে গেছে না, অগুইন খুলিয়া ফালাই দেইন, কুল্লি করিয়া, বালা করি যুদি খাওয়াই উওয়াইয়া ভিতর তনে যেগুইন গেছে তো গেছেগি, যতটা বার করা যায়, অগুইন যুদি ভিতরে তনে বার করা নায়, মুখরে বালা করি কুল্লি উল্লি করিয়া আর পানি উনি না খাইয়া যুদি কইন, "আল্লাহ, তুমি দেখরায়, আমার খিয়াল নাই, আমার খিয়াল নাই, আমার ই মনেও অইছে না, আমি অনিচ্ছাকৃত সত্ত্বে আমি আল্লাহ খাইলিছি, তুমি আল্লায় মাফ করতায়।" নিজে যুদি লজ্জিত অইযায় আর যুদি এক ফুটা পানি খাদ্য কিচ্ছু খায় না, সারা দুনিয়ার মুফতি অকলে কইরা বেটার রোজা ভাঙছে না। রোজা কিতা নাই? না, অখান জুরে কইতে অইবো। আর যুদি কয় বুলে, "তে আর অতটা খাইছি তখন তে আর পানি এক কুল্লি খাইলা," বুলে, "তে কাম বাট্টি।" ইচ্ছা করিয়া একটা ছাড়লে 60টা, আর অনিচ্ছাকৃত সত্ত্বে পেট ভরিয়া ভাত খাইলিলেও রোজা যুদি ভাঙ্গে না। আল্লার নবীয়ে ইচ্ছা করিয়া ই দুর্ঘটনা ঘটছিল না, অনিচ্ছাকৃত সত্ত্বে ঘটছিল। অখান শেষ। অন্তা মনো থাকে জানো, এক নম্বরে অইলো বেহেশতর ভিতরে নেকিও করা যায় না, গুনাও করা যায় না। ই ঘটনা ঘটছিল বেহেশতো। দুই নম্বরে অইলো অনিচ্ছাকৃত সত্ত্বে স্লিপ অইগেছে, পাও পিছলি গেছে, আল্লার নবীর একটা গুনা অইতো পারে না। না। কিন্তু আজকে দেখা যায় ওয়াজো উঠি আমার ভাইয়ে নবী অকলর দুষ তালাশ করে। আশা করি কউক্কা, ই কোয়ালিটির মুসলমানিত আল্লায় আমরারে না ফালাইয়া নির্ভেজাল কোয়ালিটির মুসলমানিত ফালাইছে, এতে আমরা খুশি না বেজার? অন্য কিছু মাতিলাই। রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর যে শানর বিষয়টা, নবীজির যে মান মর্যাদার বিষয়টা, ইগুলা আমরা বাড়াইছি ইচ্ছা করি না, মূলত আল্লায়উ বাড়াইয়া দিছে। আমার মাত মনে বুঝতে কষ্ট অয় ভাই, বুঝরা নি? যেহেতু প্রসঙ্গগত ই বিষয়টা আইছে, একটু ভাঙ্গি। নবীজির শান আমরা বাড়াইছি না আল্লায় বাড়াইছইন? মিলাদুন্নবীর মাহফিল অইলে আমরা নবীর শান গাই, ইতা আমরা বানাইয়া গাইনি না আল্লায় যেলা দিছইন অতাউ কই? না, অখানতা জুরে কউক্কা। আমরা যেতা কই, ইতা বানাইয়া কইনি না আল্লায় নবীর শানো যেখনাইন দিছইন অখনাইন কই? জুরে কউক্কা। আল্লায় নবীর শানো যেখনাইন দিছইন, অতা কিছু কিছু আমরা মাতি, নায়নি? উদ্দেশ্য কিতা? নবীর শান যারে কইমু, তার ভিতরে নবীর মহব্বত আইবো। নবীর শান যে হুনবো, তার ভিতরেদি নবীরে দিয়া ভালোবাসা জন্মিবো। আর নবীরে দিয়া ভালোবাসা যুদি জন্মে, নবীর আমল করবো, সুন্নতি আমল করবো, নবীর অনুসরণ করবো, বিনিময়ে নবীর আদর্শ মতো জীবন চালাইয়া জান্নাতো যাইবো। অকটা নায়নি আমরার উদ্দেশ্য? মাতউক্কা, অকটা নায়নি? ই কথাগুলা কইতে গিয়া যখন আমরা একটা মাহফিল দেই, পবিত্র ঈদে মিলাদুন্নবীর মাহফিল, আমার আরক বন্ধুয়ে মাইক ফাটাইলার, কর, "কি একটা বেদাত শুরু হলো, এই বেদাত দিয়ে ওরা জাহান্নামী, যাদেরকে নিয়ে করছে ওদেরকেও জাহান্নামী বানিয়ে দিচ্ছে।" মাত বুঝরানি? অথচ আমরা যেখনাইনতা করি, ইখনাইন কার শানো গাই? নবীজির। জুরে কইতে অইবো, কার শানো? আমার মাথাত আয় অউ জিনিসটা, আমার ভাই, তুমি আমারে কেনে ইভাবে বেদাতি কইয়া গালিয়াইয়া আমারে দুজখর ঠিকাদারি তুমি নিলায়গি? আমারে দুজখো দিবার ঠিকাদারি তুমি নিলায় কেনে রে ভাই? তুমারে ই গলার মালা কে বানাইয়া দিছে? আর নাইলে তো একলগে কইতা বুলে, "তার তার দুজখো জ্বললে হে তার জ্বলতো, মোর কিতা আইছে?" মাতইন না? আফসোস। আল্লাহর হাবিবর শান, আমার নবীজির মান মর্যাদা দুনিয়াত খালি বাড়াইছে না রে ভাই, আল্লায় নবীরে দুনিয়াত পাঠাইবার আগেও আল্লায় মান বাড়াইলো। নবীজি দুনিয়াত আইবার হাজার হাজার বছর আগে ই নবীর শান মান আল্লায় সমুন্নত করিয়া রাখছইন। ই নবী দুনিয়াত আইবার সময় মায়ের পেটো আল্লায় নবীর ইজ্জতরে আল্লায় জগতো দিবার আগে করিয়া দিলাইছইন। নবীজি দুনিয়াত আইবার সময় পৃথিবীর মানব জাতির লাগি এক দৃষ্টান্ত রাখার লাগি আল্লায় নবীরে এমন ভাবে জমিনো পাঠাইয়া দিলা, যে নবীজির শুভ আগমন, পবিত্র জন্মটা আল্লায় এমন ভাবে ঘটানি লইলা, কিয়ামত পর্যন্ত আকলমন্দ ইমানদার মুমিন মুসলমান, নবী প্রেমিক আল্লাহর মায়ার বন্দা বান্দি অকলে নবীর জন্মর আলোচনা হুনার বাদে অমনিতেই আল্লায় তার ভিতরে নবীর মহব্বতর আগুন জ্বালাইয়া দিলায়। বড় আফসোস লাগে, বড় আফসোস লাগে। আইজ পর্যন্ত একজন মেসাবে অউ কথাখান কইলায় না। আব্দুল আহাদে নবীর জন্মর আলোচনা করতে গিয়া অউ কথাখান মিছা মাতিলো। কুন কথা? বুলে, আমার নবী দুনিয়াইত আইছইন, নবীজি পবিত্র অইয়া দুনিয়াইত আইছইন, নবী দুনিয়াইত আইছইন, নবীরে আল্লায় জান্নাতি নহরো গোসল দেওয়াইয়া আল্লায় পবিত্র বানাইয়া নাভি কাটা অবস্থায় আল্লায় তার পেয়ারা হাবিবরে জমিনো পাঠাইছইন। আইজ পর্যন্ত একটা বার তো ই কথা কইলায় না যে আব্দুল আহাদ ই কথাখান মিছা। কেনে, তুমার বাপরও ক্ষমতা নাই ই কথা আমারে কইবার, কারণ ই কথা ইখান আব্দুল আহাদর বাবার কুনু কোম্পানি তনে বানাইয়া কইয়া। মাতো এন ঠিক নি না ঠিক না? আমারে বেদাতি বানাইলে রে ভাই, কিতাদি বানাইলে, আমার তো আকলে ধরে। একটা বার ইখানতা কইলে না, আব্দুল আহাদে মিলাদুন নবীর মাহফিলো কইছে, নবীর জন্মর সময় নবীর মা আমেনারে হেল্প করার লাগি, সাহায্য করার লাগি আল্লায় জান্নাত তনে নারী অকল, মহিলা অকল পাঠাইছইন। আর জান্নাতি রমণী অকলে নবীর মার খেদমত করছইন, আর অউ সময় নবী দুনিয়াইত তশরিফ আনছইন। সুবহানাল্লাহ। ইখান আব্দুল আহাদর বানাইল কথা? তে মেসাব কেনে ইখান কও না যে আমি ভুল কইছি? আপনার ভুল না ধরায় বুঝা যায় আমার কথা ইখান ঠিক আছে। মাত্তা নাই। আমার কথা ইখান নাই? আমার বাপর কোম্পানি তনে কইয়ার নি না নবীর সিরত তনে কইয়ার? মাতউক্কা বুঝিয়া থাকলে। তে নবীর সিরত তনে কইয়ার, আশা করি তুমি আমার ভুল ধরবার কুনু সুযোগ নাই। তে কেনে রে ভাই, ইখানো মরে বেদাতি কইয়া মরে দুজখর ঠিকাদারি তুই নিলে? মাত মনে হয় বুঝাইতে পারছি। আমার মাতে খুব রাগ কররা নি বা সাব। সম্মানিত হাজিরিন, নবীজির মা আমেনায় কইন, নবী দুনিয়াইত আইবার সময় আল্লার নূরর জ্যোতি আমার ঘররে আলোকিত করলো। জমিন তনে আসমান পর্যন্ত নূরর আলোয় আলোকিত অইয়া আমি আমেনা আমার নিজর চউখে শাম দেশর উচা উচা লাল লাল বিল্ডিং অকল আমি নিজর চউখে দেখলাম। সুবহানাল্লাহ। বড় করি কইতে অইবো, সুবহানাল্লাহ। নবীজির মা আমেনায় কইন, পৃথিবীর মানুষ, দুনিয়ার সন্তান জমিনো আইবার আগে মায়েও জানে না, বাপেও জানে না কে আইবো। যে মায় গর্ভত লইয়া চক্কর দেয়, ই মায় কইতো পারে না ছেলে অর নি না মেয়ে অর। কিন্তু আমার বাচ্চা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম যে ই চান্দো প্রথম আমার গর্ভত তশরিফ আনলা, অউ চান্দর প্রতি রাত্রিতে আমি স্বপ্নে দেখতাম, এক একজন পয়গাম্বর আইয়া আমারে কইতা, "আমেনা, মা গো, তুমি বড় ভাগ্যবতী, তুমি বড় ভাগ্যবান গো মা। তুমার পেটো আল্লায় আখেরি জামানার পয়গাম্বর সাইয়্যিদুল মুরসালিন নবী কামলিওয়ালারে আমানত রাখছইন। মা, আমি ইব্রাহিম নবী, আমি মুসা নবী, আমি ঈসা নবী, এক এক পয়গাম্বরে দেখা দিতা আর সালাম দিতা আর সালাউট জানাইতা, স্বাগত জানাইতা। মা গো, তুমারে সালাম জানাইয়ার, তুমারে স্বাগত জানাইয়ার মা, তুমার পেটর ভিতরে আল্লায় যারে রাখছইন, এইন দু জাহানর বাদশা, সাইয়্যিদুল মুরসালিন, রহমতুল্লিল আলামিন, নবী কামলিওয়ালা।" একটা দিন আইয়া ভুল ধরলায় না, আব্দুল আহাদ, ই কথা আন পাইলে কই রে ভাই, আন্দাজে মানষর ইখান দি জুরে সুবহানাল্লাহ পড়াই। বুঝা গেল আব্দুল আহাদর ই কথা ইখান আব্দুল আহাদর বাবার কোম্পানির নায়, ইনাইন নবীজির সিরত। আর নবীজির সিরতো যেখান ঘটছে, ইখান ঠিক আছে? আল্লার ওয়াস্তে কউক্কা, ঠিক আছে? নবীজির মিলাদো যেখান ঘটছে, ইখান ঠিক আছে? তে ইখান তো নিয়া মরে বেদাতি বানাইয়া রে ভাই, কুন কোম্পানি খুলছত দুজখো দিবা? অনে অনে গালিয়াই বাইরে উলি বেটা, বেটায় গিয়ে তেড়া তেড়া মাতে। না ভাই, আল্লায় দেখের, কুনু হিংসা করি, কুনু তেড়া মাতি না। আমার ভাই অকল, বন্ধু অকল, নবী কামলিওয়ালা দুনিয়াইত আইবা, যেই সময় আইবা, যেই দিন আইলা, যে সময় জমিনর মাঝে নবী শিশু আছলা, যে সময় কিশোর আছলা, যে সময় যৌবনে পদার্পণ করলা, যে সময় মক্কার মানষে আল-আমিন উপাধি দিলো, প্রতিটা মুহূর্তর কথা যদি আমি গুনাগারে আপনারার সামনে তুলিয়া ধরি, তাইলে প্রমাণ অইযাইবো আমার নবীজির জমিনো আওয়া তনে দুনিয়াই তনে বিদায় নেওয়া পর্যন্ত গোটা 63 বছরর জীবনর প্রতিটা মুহূর্ত নবীর লাগি, নবীর উম্মতর লাগি, নবীর কথা হুনিয়া খুশি অইবার খবর আছে নি না নাই? জুরে আত তুলিয়া কউক্কা, আছে নি না নাই? আছে নি? এতে বেড়া খানো? বুলে এখান পাইছি তুকাইয়া। মেসাবে উঠিয়া কইছইন, নবী অইছইন 40 বছর বয়স, আর আব্দুল আহাদে কয়, নবীরে আল্লায় নবী বানাইয়া দুনিয়াত পাঠাইছে। অউ এক বেড়া মিলছে। আব্দুল আহাদে যেন কয়, নবীরে নবী বানাইয়া আল্লায় নবীর মর্যাদা দিয়া দুনিয়াত পাঠাইছইন। ইখান আব্দুল আহাদর বাবার কথা তো? আপনারার ব্যক্তিগত কথা ইখান? না, ইখানর দলিল আছে? মাতউক্কা। ইখানর দলিল আছে? আল্লায় নবীরে জমিনো পাঠাইছইন নবুয়তির মর্যাদা দিয়া, না 40 বছর বয়সো নবী বানাইছইন? মাতউক্কা। বুঝিয়া থাকলে কউক্কা, নবুয়তির মর্যাদা দিয়া নবী বানাইয়া আল্লায় দুনিয়াত পাঠাইছইন, না 40 বছর বয়সো নবী কুরআন পাইয়া নবী অইছইন? কুনটা? নবী বানাইয়া আল্লায় দুনিয়াত অউ অখান বেড়া। কারণ বেটায় বড় হাজার হাজার লাখ লাখর মানুষর মাহফিলো উঠিয়া কর, নবীর উপর যেদিন কুরআন নাজিল হয়েছিল, সেই দিন থেকে তিনি নবী হয়ে গেলেন। আর আমরা আহলে সুন্নাত ওয়াল জামাতর দাবিদার অকলে কই না, নবীরে আল্লায় সৃষ্টির মূলে নবুয়তির মর্যাদা আল্লায় দান করিলাইছে। কারণ ইটা নবীর সহি হাদিস দ্বারা প্রমাণিত। কুনতু নাবিয়্যান ওয়া আদামু বাইনার রূহি ওয়াল জাসাদ। কুনতু নাবিয়্যান ওয়া আদামু বাইনাল মাই ওয়াত তিন। আল্লার রসুলে ফরমাইন, আদম যখন পানি আর মাটির মাঝে, অর্থাৎ আদমর যখন সৃষ্টি অইছেউ না, আদমর রূহ আর জিসিম যে সময় এখানো অইছেউ না, হউ সময় আল্লায় আমারে নবীর মর্যাদা দিয়া রাখি দিছে। অর্থাৎ আল্লায় আমারে নবী বানাইয়া রাখি দিছে। সুবহানাল্লাহ কইন না। প্রশ্ন, ই কথা আব্দুল আহাদর যদি অইয়া থাকে তে উড়া রে ভাই। আমি তো কই বন্ধু, তুমি যদি কও 40 বছর বয়সো নবী অইছইন, তাইলে তো আমার আপত্তি অইবো। কারণ আমার নবীরে ঘাটে ঘাটে, সেকেন্ডে সেকেন্ডে, মিনিটে মিনিটে, কদমে কদমে আরবর মানষে, আজমর মানষে, দুনিয়ার মানষে, বিশেষ করি সেই জামানার বড় বড় তৌরিত, জবুর, ইঞ্জিল, কুরআন, তৌরিত, জবুর, ইঞ্জিলর বড় বড় আলিম অকলে পর্যন্ত প্রমাণ করছে যে এইন অইলা আখেরি জমানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আজকে কেনে আপনে কইবা বন্ধু, 40 বছর বয়সর নবী, আর কেনে আজকে উম্মতর মাঝে বিভ্রান্তি আছে? ঠিক নি না ঠিক নায়? আমার ভাই অকল, বন্ধু অকল, নবীজি মাত্র 6 বছর বয়সো, মাত্র 6 বছর বয়সো মা আমেনার লগে খাজা আব্দুল্লাহর জিয়ারতো যে সময় গেছলা, খাজা আব্দুল্লাহর জিয়ারত করিয়া ফিরার পথে তান মা আমেনার ইন্তেকাল অইলো। হযরতে আমেনা দাসী উম্মে আয়মনরে লইয়া আল্লাহর হাবিবরে যে সময় উট তনে লামাইয়া দিয়া খাজা আব্দুল্লাহর কবররে দেখাইয়া দিছলা, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু নবীজির বাবার কবর দেখাইয়া দিয়া, শিশু নবী কামলিওয়ালা 6 বছরর শিশু, নবীজিয়ে তান বাবা সন্তান, নবীজির মায়ে তান সন্তানরে হযরতে খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর কবর দেখাইয়া কইছলা, "বাবা যাও, ওই যে কবর দেখরায়, এই কবরর নিচেই তুমার বাবা আব্দুল্লাহ ঘুমাইয়া আছইন। হে মোহাম্মদ, বাবার লাগি এত পাগল অইলায়, বাবার লাগি এত বেফানা অইলায়, বাবা দেখতায়, বাবা, বাবা কইয়া চিৎকার করিয়া কান্দো, আমারে বারবার প্রশ্ন করো। আমি মায়ে তুমারে দেখাইয়া দিলাম, যাও তুমার বাবার কবরো গিয়া তুমি কান্দো। আমি দেখতাম চাই তুমার বাবা আব্দুল্লায় কি একটা বার তুমি মোহাম্মদরে কুলর মাঝে মায়া করি নেইন।" একটু দূরে মা উম্মে আয়মন, হযরতে মা আমেনা একটু দূরে খাড়াইয়া রহমাতুল্লিল আলামিন 6 বছরর বাচ্চা নবীজিরে যখন কবর দেখাইয়া দিলা, কিতাবো লেখইন যে আমার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মায়ের বাবার কবরর উপরে গিয়া নবীজি কান্দন আরম্ভ শুরু করছইন। বাবা, বাবা কইয়া চিৎকার করইন। এক পর্যায়ে নবীজি বাবার মহব্বতে হযরত আব্দুল্লাহর কবরর উপরে মাটির মাঝে পড়িয়া নবীজি গড়াগড়ি বাইয়া কান্দন আরম্ভ করইন। কিতাবো লেখইন যে অউ সময় রাস্তা বায়দি যেটা মানুষ যাওয়াত আছিল, হযরতে রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 6 বছরর শিশু নবীজির কান্দন দেখিয়া রাস্তার মানুষগুলাই বাচ্চারে অর্থাৎ আমার নবীজিরে মাঝখানো রাখিয়া চতুর্দিকে মানুষ যেন খাড়া অইগেছে। মুহূর্তর মাঝে মানুষ জমা অইগেছে। এক মানষে আরেক মানষরে প্রশ্ন করে, "এই বাচ্চাটা কে? বাচ্চার অভিভাবক কে? এই বাচ্চার বাড়ি কই, ঘর কই?" কুনু জবাব নাই। আমার নবীজি কান্দিতেই আছইন, কান্দিতেই আছইন। হঠাৎ করি একজনে ডাক দিয়া কয়, "এই বাচ্চার অভিভাবক কে?" একটু দূরে খাড়া থাকা হযরতে উম্মে আয়মন আর হযরত মা আমেনা, আমার নবীজির মা আমেনা হাত উঠাইয়া কইন, "এই বাচ্চার অভিভাবক অইলাম আমি, এই বাচ্চার অভিভাবক অইলাম আমি।" হযরতে আমেনার কান্দাত এই মানুষটা, প্রশ্নকারী মানুষটা আইয়া কয়, "মা গো, মনো কিচ্ছু নিও না গো মা, এই যে বাচ্চাটা কবরর উপরে পড়িয়া কান্দের, এই বাচ্চার নাম মুহাম্মদ নায় নি?" জুরে কউক্কা সুবহানাল্লাহ। এই বাচ্চার নাম মুহাম্মদ। হযরতে আমেনায় কইন, "জি, এই বাচ্চার নাম মুহাম্মদ। মা, তুমার নাম আমেনা নায় নি?" "জি, আমার নাম আমেনা।" যার কবরর উপরে বাচ্চায় গড়াগড়ি করিয়া কান্দিরা, এই কবর কি খাজা আব্দুল্লাহর কবর না নি? আমার নবীজির মায় কইন, "জি, আব্দুল্লাহর কবর।" "মা গো, আপনার বাচ্চাগুরে যত তাড়াতাড়ি পারইন, এই জমিন তনে আপনার বাচ্চাটারে লইয়া আপনে যাউক্কা গি।" হযরতে আমেনায় জিকাইন, "আপনে কে? আপনার পরিচয় কিতা? আপনে আমারে চিনইন কিলা, এই বাচ্চারে চিনইন কিলা, এই কবরর বাসিন্দারে চিনইন কিলা, আর কেনে কইন আমি এই বাচ্চা লইয়া যাইমুগি?" আল্লাহর বন্দায় উঠিয়া কয়, "মা গো, আপনে আমারে সাধারণ কুনু মানুষ মনে করইন না জানো। আল্লায় আমার সিনার ভিতরে তৌরিত এবং ইঞ্জিলর ইলিম দিছে গো মা। এই জমিনর মাঝে তৌরিত ইঞ্জিলর অসংখ্য আলিম, ইহুদি আলিম অকল আছে, যারার সিনার মাঝে তৌরিত ইঞ্জিলর ইলিম আছে। নিশ্চয় তৌরিত এবং ইঞ্জিলর ভিতরে আখেরি জামানার বর্ণনা তারা পাইছে। আর আখেরি জামানার নবীর বর্ণনা যখন পড়িলাইছে, মুহাম্মদ ইবনে আব্দুল্লাহর চরিত্র, এই শরীরর গঠন, এই বাচ্চার চেহারা, এই বাচ্চার হাত পা, সব কিছুর বর্ণনা পাইছে। মা গো, যখন এই বাচ্চাটার কান্দন আমি লক্ষ্য করছি, তখন আমি মনে মনে এই বাচ্চাটার চেহারার লগে আমি তৌরিতর লগে আমি মিলাইলাম, এই বাচ্চার চেহারার নাকর লগে আমি তৌরিতর বর্ণনা মিলাইলাম, এই বাচ্চার কান মোবারকর লগে তৌরিতর বর্ণনা মিলাইলাম, এই বাচ্চার পা মোবারকর লগে তৌরিতর বর্ণনা মনে মনে মিলাইলাম। যখন আমার সন্দেহ আইছে, তখন তুমারে আইয়া জিকাইলাম, তুমার নাম আমি জিকাইলাম, তুমার বাচ্চার নাম জিকাইলাম, যার কবরো পড়িয়া কান্দে তার কবর সম্পর্কে জানতে চাইলাম, যা জবাব পাইলাম, তৌরিতর লগে মনে মনে মিলাইয়া বুঝিলাইতাম পারছি, আমি যারে সন্দেহ করছি, অর্থাৎ এই বাচ্চা অইলা আখেরি জামানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। এ মা, আমি ওই বাচ্চার দুশমন। এই জমিনর মাঝে অসংখ্য ইহুদি অকল আছে, ই বাচ্চারে চিনিলাইবো। ই বাচ্চার চিরশত্রু অইলো ইহুদি অকল। কারণ তারা চাইবো যে আখেরি জামানার পয়গাম্বর ই জমিনো প্রকাশ অইবার আগে যুদি তারা এনরে জমিন তনে হরাইলিতো পারে, তে তারা নিরাপদ। কিন্তু না গো মা, যদিও ইহুদি আলিম অকলর মতো আমিও এক আলিম, ওই বাচ্চার দুশমন, চিরশত্রু, কিন্তু এই বাচ্চার কান্দন দেখিয়া আর বাচ্চার চেহারা বাদি চাই আমার বড় মায়া লাগিগেছে। মা গো, ইয়াসরিবর, এই মদিনার ইহুদি অকলে খবর পাইবার আগে আগে তুমার বাচ্চাগুরে তুমি দয়া করিয়া স্থান ত্যাগ করিয়া তুমি যাওগি। তাইলে বুঝা যায়, 6 বছর বয়সো মা আমেনার লগে আমার নবীজি যে সময় বা নানার বাড়ি সফর করছলা, হউ সময় আমার নবীরে দুনিয়ার ইহুদি খ্রিস্টান অকলে, বড় বড় আলিম অকলে আমার নবীরে শেষ নবী হিসাবে প্রমাণ করছে নি না করছে না? আত তুলিয়া কও, করছে নি না করছে না? করছে নি? এখন মেসাবে যে লাখ লাখ মানষর সামনে ওয়াজ কররা, নবী 40 বছর বয়সে নবী অইছে। মাত বুঝরা নি? আমি কেউরে গালিয়াই না, খালি কই, "ও ভাই, আমারে বেদাতর কোম্পানি খুলিয়া যেন দুজখো দিলাইলে রে বাবা, কুন খানোর উপরে মিন করিয়া দিলে কও?" মাত বুঝছইন নি? একটা কথা দিয়া তো আমারে দুজখো দিতো আমার ভাই, কুন কথা দিয়া? আল্লার রসুল 12 বছর বয়সো গেছলা নি চাচার লগে ব্যবসাত? মাতুক্কা। বিরক্ত অইরা নি সাব? 12 বছর বয়সো নবীজি গেছলা চাচা আবু তালিবর লগে ব্যবসাত। কুন জাগাত? কউক্কা সিরিয়াত। কুন জাগাত? সিরিয়াত। সিরিয়াত গেছলা ব্যবসাত। সিরিয়াত ব্যবসাত যাওয়ার পথে এক বেটার লগে দেখা অইছিল, লম্বা এক ঘটনা আছে। অউ বেটায় যে সময় প্রমাণ করছিল চাচা আবু তালিবরে, বুলে, "যারে তুমিতাইন মাল ভাড়া দেওয়াত থুইয়া আইছো, এইন কে চিনো নি?" বুলে, "না।" বুলে, "এইন অইলা সাইয়্যিদুল মুরসালিন, রহমতুল্লিল আলামিন, শেষ নবী।" মাত বুঝরা নি? ওই সময় বেটায় উঠিয়া কইছিল, "জানো নি তুমি আমি কে?" বুলে, "না।" বুলে, "আমি অইলাম বুহায়রা পাদ্রী। আমি আইজ 22 বছর, মতান্তরে 14 বছর, কেউ কইছইন 14, কেউ কইছইন 22, যতদিনই অউক, অতদিন ধরি আইজ অউ রাস্তাত আইয়া বাড়ি বানাইয়া, সিরিয়ার মক্কার মাঝখানো রাস্তাত বাড়ি বানাইয়া মানষরে মেহমানদারি করি, কারণ আমি তৌরিত ইনজিলো পাইছি, শেষ নবী একবার তান চাচার লগে 12 বছর বয়সো অউ রাস্তা দিয়া ব্যবসাত আইবা, অউ এনরে একবার তার দেখার লাগি খালি আইজ মানষর খেদমত করিয়াউ যাই।" হায় রে হায়, শেষ নবীরে হউ বেটা চিনলো রে বাবাই। আর আমার ভাইয়ে লাখ লাখ মানষর সামনে ভাষা দি ওয়াজ করের। যেই দিন নবীর উপর কোরআন নাজিল হয়েছিল, সেই দিন থেকে তিনি নবী হয়ে গেলেন। চিৎকার মেরে মেরে বলুন সুবহানাল্লাহ। আর হাউগুইন্তে কইরা সুবা, হাউগুইন্তে কইরা সুবা, খেসো সুবা। খালি সুবহানাল্লাহ মাররে। কিতা সুবহানাল্লাহ করি কেনতা বুঝে না। মাতইন না। হুসেন জুশে উঠিয়া কইছিল, "এই গুড়া বরইছে হুনছো নি?" বুলে, "জি অয়।" বুলে, "গুড়ি বরইছে হুনছো নি?" বুলে, "জি অয়।" গুড়ি বরইছে মানলাম, গুড়া বরই কেন অই কিলা? গুড়া আরবার বাচ্চা দিব কিলা? হে হেসে উঠিয়া কয়, "না, জুশে কইলিছি।" কিতা কইছে? জুশে কইল। ও সুবহানাল্লাহ, জুশে ভাই। কিতা বুঝছে? আন্দাজে সুবহানাল্লাহ। বেজার অইরা নি আমার মাতে? বেজার অইরা না। রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর শান আমরা বাড়াইছি না আল্লায় বাড়াইছইন বাবা? শুনা ভাই, হুজুরে কউক্কা, কে বাড়াইছইন? একবার তা মন তনে কউক্কা, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এবার দিল খুলিয়া কউক্কা, আলহামদুলিল্লাহ। কেনে জানইন নি? আল্লায় আমরারে অনিচ্ছাকৃত সত্ত্বে, আমরা চাইছি না কুনুদিন। মার পেটো থাকিও চাইছি না, দুনিয়াত আইবার আগেও চাইছি না, জন্মর বাদেও চাইছি না। আল্লায় দয়া করি আমরারে অটো, অটো আল্লায় মায়া করি আমরারে অউ নবীজির উম্মত বানাই। শুনা ভাই, হুজুরে কউক্কা, আলহামদুলিল্লাহ। ইটা আমার আল্লার দয়া নি না দয়া নায়? খাস দয়া। ই নবীর শান, মান, মর্যাদা আল্লায় বাড়াইছে। আউক্কা, আল্লায় ই জমিনো আমরারে নবী কামলিওয়ালার উম্মত বানাইয়া আমরার মান বাড়ছে না কমছে? বাড়ছে। জুরে কউক্কা। বাড়ছে। আমরার দাম বাড়ছে না কমছে? বাড়ছে। দুনিয়াত বাড়ছে, মৌতর ঘাটো বাড়ছে, কবরো বাড়ছে। আমি নবীর আগে কুনু নবী অকল জান্নাতো যাইতা না। সুবহানাল্লাহ। তাইলে আমরার মান দুনিয়া আখেরাতে বাড়ছে। মাতউক্কা, আমরার মান, কউক্কা, আমরার মান দুনিয়া আখেরাতে বাড়ছে। কেনে? বুলে নবীর কারণে। জুরে কউক্কা, কেনে? নবীর কারণে। নবীর কারণে দুনিয়া আখেরাতে মান বাড়ছে। অউ নবীর উম্মত হিসাবে আমরা একটু খিয়াল করি চলার দরকার যে আল্লায় কেনে আমরারে নিমক হারাম গালিয়াইলা। আল্লায় নিমক হারাম কইয়া ডাক দিলা কেনে? আল্লায় মাফ করউক, গালিয়াইলা শব্দ কইন না, নিমক হারাম কইলা কেনে আল্লায়? মাত বুঝরা নি? কাইফা তাকফুরুনা বিল্লাহ। কিভাবে নিমক হারামি করলায় আল্লার সাথে? কে কইরা? কউক্কা আল্লায়, জুরে কউক্কা, কে কইরা? আল্লায় আমরারে কইরা, তুমরা কিলা নিমক হারামি করো আল্লার লগে? وكنتم أمواتا فأحياكم। তুমরা আছলায় নিষ্প্রাণ, আমরার মাঝে কুনু জান প্রাণ আছিল না। আল্লায় দয়া করিয়া আমরারে প্রাণ দিছে। সুবহানাল্লাহ কইতা না? আমরার মাঝে জান আছিল নি? অনে 1 মিনিট একটু খিয়াল করিলাইন যেন। আমরা নিষ্প্রাণ আছলাম, আমরার মাঝে জান আছিল? না। কউক্কা, আমরার মাঝে জান আছিল? আমরা আছলাম নিষ্প্রাণ। আমার বাবা এক দেশর, মা আরেক দেশর। কথা বুঝইন যেন? এক মারে আর এক বাপরে আল্লার হুকুমে নির্বাচন করিয়া আমার বাবা আর মার বিয়া অইছে। আর বিয়ার মাধ্যমে আল্লার হুকুম অইছে, বাবার এক ফুটা নুতফা মায়ের গর্ভো গেছে। আর অউ নুতফা বা নাপাক পানি ফুটাইন্তরে আল্লার হুকুমে একটা বেষ্টনী, এমন একটা সুসংরক্ষিত এরিয়ার মাঝে আল্লার হুকুমে ফিরিস্তা অকলর তত্ত্বাবধানে রাখা অইছে। কিছুদিন বাদে এই নুতফা বা নাপাক পানি ফুটাইন রক্ত অইছে। কথাখান ভালা করি লক্ষ্য করইন। এই রক্ত ফুটাইন ফিরিস্তা অকলর তত্ত্বাবধানে আল্লার জিকিরর মাধ্যমে কিছুদিন বাদে জমাট অইছে, জমাট অইছে, শক্ত অইছে। আরো কিছুদিন বাদে আল্লার হুকুমে গুস্ত অইছে। আরো কিছুদিন বাদে এই গুস্তর টুকরা বড় অইছে। আরো কিছুদিন বাদে আরো বড় অইছে। আরো কিছুদিন বাদে আল্লার হুকুমে অউ গুস্তর টুকরা তনে মানুষর বাইচ্চার আত পা, চউখ মুখ, শরীলর অঙ্গ প্রত্যঙ্গ আমার আল্লায় তৈরি করিয়া দিছে। لقد خلقنا الإنسان في أحسن، أحسن، أحسن تقويم। আল্লায় কয়, সবচেয়ে সুন্দর করি আমি মানুষরে সৃষ্টি করছি। অউ গুস্তর টুকরা তনে আত পা চউখ মুখ বার অইছে, আস্তে আস্তে বডি স্ট্রাকচার তৈরি অইছে, একটা পর্যায়ে গেছে। আল্লার হুকুমে এই পুতুল, জান নাই পুতুল, প্রাণহীন একটা পুতুল ধরউক্কা মায়ের পেটো, আল্লার হুকুমে একটা স্থান পর্যন্ত, একটা সময় পর্যন্ত পার অইছে। এর বাদে আল্লায় কইন, "ফিরিস্তা যাও, রুহের জগৎ তনে তার মায়ের পেটো আনিয়া সেই পুতুলর ভিতরে প্রাণ পাখিটারে ঢুকাইয়া দেও।" অউ কথা আল্লায় মনো করি দিরা। তুমরা কিলা নিমকহারামি করো রে গুলাম অকল, নিষ্প্রাণ আছলায়, তুমরারে আল্লায় দয়া করিয়া প্রাণ দিছে। না বাবা, এর মন তনে কউক্কা সুবহানাল্লাহ। ইটা আমার আল্লার দয়া নি না দয়া নায়? মাতউক্কা, দয়া নি? দয়া। দয়া। হউ সময় আল্লায় আমরারে দয়া করিয়া মায়ের গর্ভর ভিতরে আল্লায় রাখছইন। এক সময় মায়ের গর্ভর ভিতরে বাইচ্চার নড়াচড়া শুরু অইগেছে, অর্থাৎ প্রাণ পাখি পাইলিছি আমরা। মাতইন না? আল্লায় একটা সুকৌশল করিয়া মায়ের নাভির লগে আমার নাভির একটা বিশেষ পাইপ, বিশেষ একটা পাইপলাইন লাগাইয়া আমার মুখরে আল্লায় বন্ধ করিয়া বিশেষ পাইপলাইনর মাধ্যমে মায়ের হালাল খাদ্যগুলার একটা অংশ আল্লায় আমি মানুষর বাইচ্চারে মায়ের পেটের ভিতরে সেই সুসংরক্ষিত এরিয়ার মাঝে মানব সন্তানরে আল্লায় হালাল খাদ্য দিয়া বড় করছে। শুনা ভাই, নজরে কইন সুবহান। ইটা কার দয়া? মাতউক্কা। এ বড় সংরক্ষিত এরিয়া। মনো করউক্কা একটা অউ যেন বাইচ্চাইন্তে ফুলাইন যে বেলুন, বেলুনর ভিতরে ফুটা পানি দিয়া যদি একটা জিনিস রাখইন যেভাবে ভাসমান, ঠিক তেমনি ভাবে মায়ের ভিতরে একটা সংরক্ষিত এরিয়ার ভিতরে আল্লায় এই অবস্থার মাঝে সময় পাস করাইছে। সুবহানাল্লাহ। আমার পাখা লাগতো না, তোর পাখা লাগতো না। না, আমার লাগতো না বাবা, আমার ইলা ছবি জান না, ওই বয়সে। আল্লাহ দিলে আমি বালা আছি। মাত বুঝাই যাব, বাবা রাখি ধরো। আমার মাত বেশি লম্বা অই যার, বিরক্ত অইন না। না, না, ঠিক আছে। ও এর বাদে আল্লায় জান দিলা, বড় অইলাম, খাইলাম, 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 বড় অইলাম। কমি বেশি 10 মাস এই এরিয়ার ভিতরে আমার পাস অইছে। মাতইন না? এর বাদে আল্লার অর্ডার, কানো আইতাম? কউক্কা, আলমে দুনিয়া, আলমে দুনিয়াইত আইতাম। হায় রে। দুনিয়াইত আইবার আগে বউত কাজ কর্ম আছে। সব কাজ কর্মরে আল্লার তরফ তনে আল্লায় সম্পন্ন করাইয়া, সব ইমিগ্রেশন পাস করাইয়া। হায়, হায়, হায়। মনে করে অত সুজা আইছে আর লম্বা লম্বা মাতে। জি না। সব মাতর একদিন হিসাব অইবো। বন্ধু, আজকের দুনিয়াত মোবাইলো ভিডিওত যেলা রেকর্ড অয়, আল্লার কোর্টো অলা সবতা রেকর্ড অয়। একদিন আমার সামনে আমার জীবনর স্টোরি তুলিয়া ধরইন। আপনার সামনে আপনার জীবনর সারা ট্রাজেডিটা ভাসিয়া উঠবো। কিতা করছইন, কিতা কইছইন, কুন বালা কুন ইশারা দিছইন, সারা ভাসিয়া উঠবো। আইজ নি দত্নবাড়ির বেটার ফুড়ির বিয়া ভাঙ্গাইতায় করি কুটুম অকলরে পুলর উপরে পাইয়া, "কিতা রে বো, হুনলাম অউ বাড়ি আইছো?" বুলে, "জি, অমুকর লগে কুটুমিতা।" বুলে, "অউ তেড়াও কুন নি?" অউ দিলাইলা কাম বাট্টি করিয়া বেটার ফুড়িগুর বিয়ারে টাটা ফালাইয়া। মাতইন না? ইলা চলের নি না চলের না? আমরা হুজুরে কইতা, বুলে, "বেটার বদনাম আছিল বিয়া ভাঙ্গার।" একদিন দেখছে মসজিদো বাক্কা নয়া মেহমান, কইলা, "কই আইছে?" বুলে, "অউ বাড়ি আইছে।" বুলে, "আমার এক দুখ, মানষে গাউত আমারে বদনাম দেইন, আমি বুঝিলে বিয়া ভাঙ্গাইলাই। অউ যেন আপনারা আইলা, আইয়া অমুকর ফুড়িরে নিতা করি রেডি অইছইন, তাইর যেন বাউর চউখ টেরায়, কতবার আমি কইছি আপনারারে।" মাত পুরানি, কত বড় ভদ্রলোকে। তাইর যেন বাউর চউখ টেরায়, কতবার কইছলাম নি আপনারারে, আমারে বদনাম, আমি বুঝিলে বিয়া ভাঙ্গাইলাই। আর বাকি রাখছত কুনখান বেটা? মাতইন না ভাইয়া। আর বাকি রাখছে তো? মাতইন না। শোনা ভাইয়া, খুব সতর্ক। পরওয়ারদিগারে আলমে বড় মায়া করছইন। সেই সংরক্ষিত এরিয়ার ভিতরে তনে আল্লায় যখন আমরারে দিলা সব ইমিগ্রেশন, ইমিগ্রেশন বুঝইন তো? একটা দেশ তনে আরেকটা দেশো যাইতে অইলে বউত কাজকর্ম আছে, বউত শিলচাপড় আছে, পাসপোর্ট চেক আছে, ভিসা আছে, মাতইন না? অউ সারা শেষ করিয়া দুনিয়াত আইয়া যখন মুসলমান মানুষর বাচ্চা পাও রাখে, তখন তার শিল পড়ি যায়, শিল পড়ে। আইছইন বলিয়া শিল পড়ে। কিন্তু মুসলমানর বাচ্চার শিল কিতা দি ফালাইতায়? নবীজিয়ে ফরমাইছইন, নাভি কাটো, গোসল দেওয়াও, পবিত্র করো, আর তারে ডাইন কানো আজান দেও আর বাউ কানো একামত দেও, অউ শিল পড়ছে। না, সুবহানাল্লাহ ইখান আর বাড়িত গিয়াও কইবায় নে। কারণ এখন তো আর মুসলমানর বাচ্চাইন্তর আর আজান উজান দেওয়া লাগে না তো, মাত্তা নাই। এখন তো মাশাআল্লাহ মেডিকেল জন্ম নের, কিওর আজান দিত? এর মাঝে কিগুর আতো আর হেউ জানে। আমি আমার এক কুটুম দেখাত গেছলাম গত কয়েক বছর আগে হজ তনে আইয়া। গেলাম 3 দিনর কালো না 2 দিনর কালো, গিয়া জিকাইলাম। বাচ্চাগু তো মাশাআল্লাহ দিছে আল্লায়, অতদিন ফুড়ি আর এখন ফুয়া, খুশি। আজান দিছলা নি? জি না হুজুর, বাড়িত নিয়া দিমু। আমি উঠিয়া, আমার তো মুখ একটু তেড়া, উঠিয়া কইলাম, তে আর একলগে বিয়ার দিনও দিবায় নি। কিতা কইতে? আল্লার রসুলে ফরমাইছইন, জন্ম নেওয়ার বাদে ইগুরে গোসল দেওয়াইয়া তো আজান, হে কর বাড়িত নিয়া দিতে। অন 3 দিন 6 দিন বাদে মেডিকেল তনে গিয়া বাড়িত নিয়া আইতে, তে আর কিতা করতে, দিয়া একলগেও দিবে নে হউ দিন। পারলে কইন্যা বেটির কান্দাত বুলে, বেটি তুইও তা হুনবে নে কি না? গালি আইবায় মনে মনে। হাছা করি কউক্কা, ইটা মুসলমানর বাচ্চার একটা শিল নানি বাছাও? জুরে কউক্কা, শিল নানি? আপনে আবার হিসাব করতে অইবো যে আপনারে আল্লায় কেনে, আমারে আল্লায় নিমক হারাম। অউ আমারে জমিনো পাঠাইলা, মনো রাখইন জানো, দুনিয়াত প্রত্যেকটা প্রাণী চলন শক্তি লইয়া জমিনো আয়। ও বা সাব অকল, অউ কথা আন একটু দিলর কান দি হুনউক্কা। দুনিয়াত যত প্রাণী আল্লায় দে, প্রত্যেকটা প্রাণীরে চলার শক্তি দিয়া জমিনো দে। জি। বুঝছইন নি? মুরগর বাচ্চা ডিম তনে বারনির কয়দিন বাদে ইগে দৌড়াদৌড়ি হিকে? মাত্তা নাই হয়তো। মুরগর বাচ্চা, আঁসর বাচ্চা ডিম তনে বারনির কয়দিন বাদে ইগে দৌড়াদৌড়ি হিকে? আঁসর বাচ্চা কয়দিন বাদে ইগে হাতার হিকে? লগালগ হিকিলায় নি? মানষর বাচ্চা তো মনে অয় জমিনো আইয়াউ লগালগ দৌড় মারি দে, গুরুত্তি দৌড় দে। হ্যাঁ? মুরগর বাচ্চা, মুরগর বাচ্চায় আল্লায় ই শক্তি দিয়া দিলাইছে। কুদি খাইতে অইলে তারে হিকানি লাগে না, অউ এমনেউ হিকিলায় লগালগ। মাতইন না? ঠিক। গরুর বাচ্চা, ছাগলর বাচ্চা জমিনো আওয়ার কয়দিন বাদে ইগে আটা হিকে? লগালগ হিকে নি? ইগে পানির মাঝে তার ক্ষতি না লাভ ইখান বুঝে নি? বুঝে। কে কইলো বুঝে না? আপনে পারতা নায়। এটা মুরগর বাচ্চা, এটা ছাগলর বাচ্চারে আপনে পানির গুড়িত নেইন জানো 1 ঘন্টা বাদে, পারতা নায় তারে পানিত লামাইতা। আল্লায় তারে ই বুঝ শক্তি দিয়া জমিনো পাঠাইছে। মুরগর বাচ্চারে আপনে ট্রেনিং দিছইন নি, চিলে আইয়া বাড়িত উড়াউড়ি করলে মার ইঙ্গিত আছে, লগালগ সবটি আইয়া তলে হামলা। একটাও বারা থাকতো নায়, সব এই মার তলে হামাইছে। আর তার ইঙ্গিত আল্লায় তারে হিদিয়া দিলাইছে। ঠিক নি না? ঠিক না? চিল দেখবার আগে, ইগুর ইশারা আগে, মার ইশারার আগে সমঝিলে। ঠিক নি? মানষর বাচ্চা বড় বেবুঝ। মানষর বাচ্চারে বড় বেবুঝ করি আল্লায় দে। 1 বছরর মাথা, 2 বছর, 3 বছর অইগেছে, এর বাদেও যদি ঘরর ফুল্লিত বা ঘরর দাড়িত বা কুনু কারণে যদি ঘরর মাঝে আগুনির চুলা জ্বালাইয়া, খুব আগুন জ্বালাইয়া যদি কিচ্ছু করার থাকইন, আর ময়না এগু যদি থাকে 1.5-2 বছরি, অগুরে যদি কইন, "রে, তুমি আগুন ছইও না, আম্মা আইয়ার বাথরুম তনে।" কিতা মনে করইন, হুনবো তো? তার আরো সুন্দর লাগবো, গিয়া আগ্নির ভিতরে হারাইয়া আউলানি শুরু করে। আরো আউলানি শুরু। তারে বুরকির কান্দাত নিয়া যদি কয় বুলে, "বাবু, চাইও ইবায় যাইও না, তুমি পড়ি যিবা, মরি যিবা।" হে কইবো, "তে ইতা পারতাম না, ওবায় দেও, আইজু কাম লইলিতাম।" হে আতরানিত লাগি যায়। বেজার অইন না। ইটা অইলো এই জমিনর মাঝে আল্লার দেওয়া একটা শিক্ষা। দুনিয়াত প্রাণী অকলরে আল্লায় জমিনত যথেষ্ট বুঝ দিয়া দে, চলার শক্তি, খাইবার শক্তি সবতা দে, কিন্তু মানষর বাচ্চারে বড় বেবুঝ বানাইয়া রাখে। এতে মানষর বাচ্চায় ঠগা খাইছে বুলে না, আল্লায় এক মেডিসিন দিয়া দিছে, অউ মেডিসিনর ভিতরে সব রোগর ঔষধ দিলাইছে। সুবহানাল্লাহ কইতা নায়? মানষর বাচ্চারে আল্লায় এক ঔষধ দিছে, অউ এক ঔষধ সব রোগর ঔষধ। ইগুরে হাইয়ার অ্যান্টিবায়োটিক কওয়া যায়। জি? বুলে কিতা? বুলে পেটো বেদনা করের, মাইরে কইতো পারে না। পেশাব করতো, মাইরে কইতো পারে না। কুনু অসুবিধা করের, মারে কইতো পারে না। বুলে তে কিতা করবো? বুলে যে কুনু কাজর শুরুতে কান্দন আরম্ভ করবো, কান্না, চকুর পানি, কান্দিবো। যখন কান্দন আরম্ভ করবো, আল্লায় তার মার দিলর ভিতরে ই বিষয়টা জাগাইয়া দিলাইবো, তখন তার সমস্যার সমাধান আল্লায় করিয়া দিলাইবো। সুবহানাল্লাহ। এটা কান্দন জিনিসটা বউত নিয়ামতর এক জিনিস। সুবহানাল্লাহ কইন। সুবহানাল্লাহ। কান্দন জানো, দুনিয়াত বউত পানি আছে রে ভাই, কিন্তু চকুর পানির দামর লাখান পানির দামি পানি আর ই জমিনো নাই। সুবহানাল্লাহ। ও বন্ধু, আপনে পৃথিবীর বউত দামি পানি পাইবা, কিন্তু চকুর পানির দাম জমিনো কিচ্ছু দি পাইতা না। এতে কিতা অইবো? বুলে, ই চকুর পানি চকুর গুড়ার তনে বারইয়া গড়ানির আগে আগে আল্লার কুদরতি আতো আল্লায় আমানত রাখি দিবো। সুবহানাল্লাহ। না বাবা, এন জুরে কউক্কা সুবহান। দুনিয়ার কুনু শাসনরে আল্লায় বদলাইতো পারতো না, দুনিয়ার কুনু মানষর কথায়, কিন্তু চকুর পানিয়ে আল্লার জোরে বদলাইলায়। সুবহানাল্লাহ। এতে আমার পীর মুর্শিদ ফুলতলি সাব একটা কথা কইতা, জমিনবাসীর আমল যুদি ভালা অয়, তাইলে জমিনো আল্লার রহমত নাজিল অয়। আর জমিনবাসীর আমল খাইছলত, জমিনো গজব। হাছা নায় নি? দেখইন যেন আপনে, ই জমিনো অত গজব কেনে বুলে আমরার খাইছলত খারাপ অইগেছে। আজকের 100-র মাঝে 90টা যুবকে বিয়ান কারে কয়, সকাল কারে কয়, ভোর বেলা কারে কয়, কইতো পারতো না। আমার মাতে বেজার অইবা। ফুয়ারও নমাজ নাই, ফুড়িরও নমাজ নাই, বউরও নমাজ নাই, জামাইরও নমাজ নাই, বুড়ারও নাই, বুড়িরও নাই, ময়না যে ইগু তো আর নাই। মাতইন না। ও নয়া কইন্যা বেটি আইছিল, পয়লা 2-3 দিন ডরাইয়া ফজর অক্ত উঠছে, এমনে যেমনে দেখছে হড়ি উঠা 11:30টাত। তাই কয়, অন্তত পক্ষে বেটিরে আধা ঘন্টা আগে উঠলে তো আর বেটি বুঝতা না, কইমু সকাল 6টাত উঠছে। চা লাগো মাই, ক্যাসেট চালাই আছে। চলে তো। মাতইন না। বরকত রইছে না গেছে? হ্যাঁ? সবতাত বরকত গেছে। আল্লার নাম দিয়া বাগার দিতো, আল্লার নাম দিয়া ডেগ বাইতো, কিওর আল্লার নাম? মোবাইলো মাতি মাতি, আর নাইলে কার্টুন দেখি দেখি তেলর বাগার চলে। যা, চলো, কত চলে। এমনে আল্লায় কইন না আমরা নিমক হারাম, আমরার কাজে আমরা নিমক হারাম। অউ পয়লাকুর কথা মনো করউক্কা, আমি শেষ করিয়ার। পয়লাকুর কথা অখান ইয়াদ করউক্কা, আপনে কেমন শক্তিশালী, আপনে কেমন প্রভাবশালী, আপনার ক্ষমতা কেমন, আপনার বাদশাহী কেমন, কিচ্ছু আপনারে আটকাইতে পারতো না। কারণ আল্লায় কইলিছইন, সুম্মা ইউমিতুকুম। সুম্মা, কউক্কা, সুম্মা। আল্লায় কইরা, সুম্মা ইউমিতুকুম, তুমরারে অবশ্যই, অবশ্যই মরতে হবে, মরা লাগবো। বন্ধু, একেবারে পৃথিবীর সবচেয়ে কঠিন পাহারাদার অইয়াও লাভ হবে না। আমেরিকার বিজ্ঞানী অকলে গ্লাসর ভিতরে মুমূর্ষু রুগীরে আটকাইয়াও জান কিলা বার অয়, ইখান দেখার সুযোগ অইছে? জি না। টাইম অইছে, লিকুল্লি উম্মাতিন আজাল, ইযা জাআ আজালুহুম লা ইস্তাখিরুনা সাআতান ওয়া লা ইস্তাকদিমুন। টাইম অইছে, ঠাস করি গাছ ফাটিছে। ঠাস করি খালি গ্লাসটা ফাটিছে, কুনবায়দি পাখি বার অইয়া গেছে কেউ দেখাও যায় না, বুঝাও যায় না। যাই হোক, ভাই, আমি শেষ করি নি? তে, আর কিতা? আমার কথা আমি শেষ করি আনি। আপনে যদি মনে করইন যে আপনে মাইকেল জ্যাকসন তনে বড় একজন মডার্ন সাজি গেছে, আপনে যদি মনে করইন আপনে বুখতে নসরর মতো বাদশাহীর চেয়ে আরো বড় বাদশা বনি গেছে, আপনে যদি মনে করইন সাদ্দাদর মতো শক্তিশালীর চেয়ে আরো শক্তিশালী বনি গেছে, বন্ধু, ইতা কিচ্ছু আপনারে আটকাইতে পারতো নায়। বরং আপনে অখান দিলো আনুক্কা, যে ই জমিনর মাঝে আল্লায় দুনিয়ার বাদশাহী দিছিল, কিন্তু চকুর পানি দিয়া আল্লারে খুশি করিয়া গেছইন। অর্ধ পৃথিবীর বাদশাহী সাইয়েদনা হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু চকুর পানি ফালাইয়া ই জমিনো আল্লারে খুশি করিয়া বিদায় অইয়া গেছে। সুবহানাল্লাহ। সাইয়েদনা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরতে উসমান জিন নুরাইন রাদিয়াল্লাহু তাআলা আনহু, শেরে খুদা হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আল্লাহ প্রেমিক, নবী প্রেমিক অকল যেরা আছলা, ই জমিনো আল্লায় বউত বড় বড় বাদশাহী দিছিল, কিন্তু সবতার পরে নিজর কর্ম দিয়া, চকুর পানি দিয়া আল্লারে খুশি করিয়া গেছে। সুবহানাল্লাহ। বড় কষ্ট লাগে, বড় কষ্ট লাগে। ই জমিনো আমরারে কুন জিনিসে ভুলাইয়া রাখলো রে ভাই? এ কারণে আল্লার ওয়াস্তে অখানতা একটু ইয়াদ করইন জানো। বড় খুশি অইছি যে আপনারা এমন এক মাহফিল টাঙ্গাইছইন, যে মাহফিলর নাম দিছইন ইসলামী সুন্নি মহাসম্মেলন। যেহেতু সুন্নি শব্দটা আনছইন, সুন্নি শব্দটা আহলে সুন্নাত ওয়াল জামাতর সংক্ষিপ্ত পরিচয় বহনকারী শব্দ। নাকি দা? আহলে সুন্নাত ওয়াল জামাত। দয়া করি কউক্কা, আহলে সুন্নাত ওয়াল জামাত। নবীজির সমস্ত সুন্নত এবং সাহাবা একরামের জামাত। আল্লার ওয়াস্তে শব্দটা কউক্কা, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সুন্নত এবং সাহাবা একরামের জামাত। আলাইকুম বিসুন্নতি ওয়া সুন্নাতিল খুলাফাইর রাশিদিন আল মাহদি। আল্লার রসুল এবং তান সাহাবা একরামর জামাত, এই দুইটা বিষয়র সমন্বয় করিয়া আল্লার হাবিবর আদর্শ, সাহাবা একরামর আদর্শরে অনুসরণ করিয়া, অনুকরণ করিয়া, বাস্তব জীবন তনে যদি আপনে ই জমিন তনে আল্লার পথে জমিন তনে বিদায় নিতে পারেন, আপনে বিশ্বাস রাখইন যেন কিয়ামতর ময়দানো একটাই মাত্র দল জান্নাতি, যে দল অইলো আহলে সুন্নত ওয়াল জামাত। বড় কষ্ট লাগে যে আমরার অউ জিনিসর মাঝে ইদানিং গিয়া ফিতনা ঢুকা শুরু অইছে। বেজার অইতা নায় তো, হঠাৎ ফিতনা আইছে। নাম সুন্নি, কাজ করে ভন্ডামি। আল্লাহ সাক্ষী যে আমার কুনু দুশমনি নাই, কিন্তু আমার কষ্ট লাগে না, আমরা মন্তব্য করছি। আমি যদি পাই একদিন তে জিকাইমু বুলে, "বন্ধু, হুনছি আপনে একজন সুন্নি আলিম, হিম হে, হিম হে জিকিরর অর্থ কি আমি জানতে চাই।" আইজ পর্যন্ত আমি জিকিরর অর্থ পাইছি না। হিম হে শব্দের অর্থ কি? অল্প না বয়সের বন্ধু রে, আহ! হ্যাঁ? অল্প না বয়সের বন্ধু কিতা রে ভাই? অগুতা কো না, তোর ইগুর নাম কল্পনা আছিল, কিতা কো? বুঝিয়া না। হাছা করি কউক্কা, যদি আপনে আমার বন্ধু অইয়া আমার আহলে সুন্নাত ওয়াল জামাতর নামর পরিচয় দেইন বন্ধু, আপনার গেছে আমার করজোড়ে অনুরোধ, নবী সাল্লাল্লাহু আলাইহি সাল্লামর সুন্নাত, সাহাবা একরামের জামাত, এই দুইটা বিষয়রে সামনে রাখিয়া আপনার জীবনটা আপনে চালাউক্কা। আল্লায় আমরারে চালাইবার তৌফিক দিতা কউক্কা। আমিন। আমার কথা আমি বুঝাইতে পারছি? হ্যাঁ, আমি মানুষ, আমি আব্দুল আহাদ ব্যক্তি, আমি মানুষ, আমার অবশ্যই ভুল আছে, অইবো। যদি আল্লার নবীর উম্মত হিসাবে আপনে যদি দাবি করিয়া থাকইন, তে আপনে আমারে কউক্কা বুলে, "ভাই, তুমি অউ ভুলো আছো, তুমি ভুল তনে বারইয়া।" মাতইন না? তো বড় কষ্ট লাগে, যেটা বিষয়ে আমরারে প্রশ্নবিদ্ধ করে, যেটা বিষয়ে আমরারে নাটাইলায়। আপনে আলিম অইয়া কেনে দূরবীন শার গান দিয়া ওয়াজর মঞ্চরে কাঁপাইবা? কেনে? আপনে কিতার লাগি? যে কুনু একজন মানষে প্রশ্ন করলো, "হুজুর আইছইন, পারলে কুরআন হাদিস তনে দুই কথা কউক্কা।" আপনে একজন আলিম অইয়া দূরবীন শার গান, মমতাজর গান আর কিগুর গান, ইতা গান লইয়া আপনে মঞ্চো গিয়া, আপনে বটগাছর তলে গিয়া গান গাইন না, তারে ফোন না করতে। কেনে ইটা কুন ইনসাফ একটা তা করতেছে? আমার কথা বুঝরা নি? এটা আল্লাহর ওয়াস্তে সুন্নি যদি দাবি করি আমি, সুন্নি, আহলে সুন্নাত ওয়াল, কউক্কা একবার তা জবান খুলি, আহলে সুন্নাত ওয়াল, ইটা নবীজির সহি হাদিস। উম্মতর মাঝে 73 ভাগ অইবো, 73 কাতার অইবো, কুল্লুহুম ফিন নারি ইল্লা মিল্লাতান ওয়াহিদা। সব অইবো জাহান্নামি, এক দল অইবো জান্নাতি। কউক্কা, সব জাহান্নামি, এক দল অইবো জান্নাতি। কুন দল জান্নাতি? মা আনা আলাইহি ওয়া আসহাবি। আমি নবী এবং আমার সাহাবা একরাম যে দলে, যে পথে, যে মতে, অর্থাৎ আমারে আর আমার সাহাবী অকলরে মানিয়া যেরা ই জমিনো চলবো, তারাউ অইলো আহলে সুন্নাত ওয়াল জামাত। কথা বুঝাইতে পারছি? এখন যদি ভাই আপনার জিকিরটার যদি কুনু অর্থ থাকে, বুলে না, এগু কোরিয়ান ভাষায় হিমে অর্থ আল্লাহ, তে মানিলাম অনে। আমি পাইছি না ভাই, এর দায় জিকাই। আমার কুনু দুশমনি নাই। আর নাইলে আমি মাতলাম না অইলে যদি আপনে আহলে সুন্নাত ওয়াল জামাতর সুন্নি দাবিদার না অইতা, আপনে আমারে ঠেকাইলিছইন, আপনে সুন্নি দাবিদার করিয়া। কারণ ই জমিনর মাঝে আব্দুল আহাদ ব্যক্তি খারাপ অইতে পারে, কিন্তু আহলে সুন্নাত ওয়াল জামাতর যে রশিটা, ইগু ই জমিন তনে স্বয়ং মদিনার নবী কামলিওয়ালা পর্যন্ত গেছে। কথা ঠিক নি সাব? আব্দুল আহাদ ব্যক্তি হিসাবে খারাপ। আপনারা যদি আহলে সুন্নাত ওয়াল জামাতর আকিদায় বিশ্বাসী অইয়া থাকইন, আল্লাহর উপরে বিশ্বাস, আপনারার ই কাফেরা একদিন যাইতে যাইতে আপনারার একজন মুরব্বী, মনে করুক আমি আমার পীর ও মুর্শিদর আকিদা, আল্লাহ রসুলর অনুসরণ, আল্লাহর অলির কাফেলাত, তান কাফেলাত তনে তান মুর্শিদর কাফেলাত, হেন তনে হেন মুর্শিদর কাফেলাত, এইভাবে যাইতে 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 ময়দানে মাহশরো এই কাফেলাটা কারবালার ইমাম শহীদ, সৈয়দুশ শুহাদা হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা কাফেলাত, যাইবা হযরতে আলী রাদিয়াল্লাহু তাআলা কাফেলাত, যাইবা হযরতে উসমান রাদিয়াল্লাহু তাআলা কাফেলাত, হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা কাফেলাত, হযরতে সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা কাফেলাত। আর অউ কাফেলা অইবো নবীর কাফেলা, নবীর কাফেলা, সাহাবীর কাফেলা অইবো জান্নাতি কাফেলা। আমার কথা আমি বুঝাইতে পারছি নি? এটা আল্লায় আমরা ইতা ফিতনা তনে বাঁচাইতা কউক্কা, আমিন। আমার ভাই অকল, বন্ধু অকল, এর বাদে আল্লায় কইন, "সুম্মা ইউহয়িকুম।" একদিন তোমাকে জিন্দা হতে হবে, জিত্তা অইবো। ইয়ান বিশ্বাস করি নি? মাত্তা নাই। মরার বাদে একদিন জিতা অওয়া লাগবো, ইখান বিশ্বাস করি নি? না করতা না? আর যদি করইন না, তে আর নি ঠান্ডা চলউক্কা। একদিন জিতা অওয়া লাগবো। সুম্মা ইলাইহি তুরজাউন। জীবনর সব কাহিনী লইয়া, সবতা লইয়া একদিন কার গেছে যাওয়া লাগবো? আল্লাহর কোর্টো যাওয়া লাগবো। এই দিন আমার পরিচয়টা পরিষ্কার থাকবো। এই দিন আমার পরিচয় পরিষ্কার থাকবো। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিম। কারণ আল্লায় অর্ডার দিবা হাশরর ময়দানো, গুনাগার অকল এক সাইড লও, নেকগার অকল এক সাইড লও। আমার মাত বুঝইন নি? নেকগার অকল এক কান্দা লও, গুনাগার অকল এক কান্দা লও। সত্যি করি কউক্কা বন্ধু, আপনে কুন কান্দাত থাকতা চাইন, কুন কাতারো, কুন ভাগো থাকতা চাইন? জান্নাতি অকলর ভাগো থাকতা চাইন না জাহান্নামীর ভাগো থাকতা চাইন? আত তুলিয়া কউক্কা, কুন ভাগো থাকতা চাইন? তে জান্নাতির ভাগো যাইতে অইলে আপনে আহলে সুন্নাত ওয়াল জামাতর আকিদার বিশ্বাসী অইতে অইবো। আর আহলে সুন্নাত ওয়াল জামাতর আকিদার বিশ্বাসী মানষে কুনুদিন আবু জেহেলরে কইতো না যে আবু জেহেল আর আবু লাহাব মনে অয় মুসলমান আছে। ইটা কইতো না। না কইবো? আল্লাহ তুমি আমরারে বুঝার তৌফিক দিও, কউক্কা আমিন। এর বাদে আমি পড়ছিলাম ইহদিনাস সিরাতাল মুস্তাকিম। আমরা প্রতিদিন নামাজো বারবার এই আয়াত পড়ি, "আল্লাহ আমরারে চালাইও সরল সঠিক পথে, সিরাতাল্লাযীনা আনআমতা আলাইহিম, যে পথে চলে তোমার প্রিয় বান্দারা পুরস্কৃত হয়েছেন।" সুবহানাল্লাহ। তাইলে বুঝা গেল আমরা অউ পথে চললে আমরাও পুরস্কার পাই। মাতইন না? সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। সঙ্গ গুণে লোহা জলে ভাসে। 1 ইঞ্চির, আধ ইঞ্চির, এক পাওয়া ইঞ্চির একটা লোহা পানিত বাইতো নায়। হাজার হাজার টন লোহা জাজো কার্গোত অইয়া ভাসের নি না ভাসের? নৌকাত অইয়া ভাসের নি? কেনে? সঙ্গ বালা। মাতইন না? এর দায় ইহদিনাস সিরাতাল মুস্তাকিম বড় সুন্দর করি আনছইন। এই রাস্তাটা অইলো নবী অকলর রাস্তা, এই রাস্তা অইলো সাহাবী অকলর রাস্তা, এই রাস্তা অইলো তাবি অকলর রাস্তা, ই রাস্তা অকলো শহীদ অকলর রাস্তা, ই রাস্তা অইলো ওলি আল্লাহ অকলর রাস্তা, ই রাস্তা অইলো হক্কানি আহলে সুন্নত ওয়াল জামাতর আলিম অকলর রাস্তা। আর এই রাস্তা ধরিয়া যেরাই চলবো, এরাও কিয়ামতর দিন নবীর কাফেলাত, সাহাবী অকলর কাফেলাত, নবীজির লগে জান্নাতো যাওয়ার সুযোগ পাইবো। আল্লাহ, তুমি আমরারে কবুল করিও, কউক্কা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।